ใส่อันตี้บ่าเนี่ย โป๊ก ลานี้เลย ขำมันก็นี่ เนี่ย มีขันตีน่ะเนาะ เปี้ยน้อย อันนี้ใจ้ว่า จะได้เป๋นอัน สั่งเนี่ยกะ สั่งสมเนี่ย มีขันตีเนาะ ศรัทธา เอาละเนาะ ต่อไป แต่ว่ากั๋นเปิ้นนะ ก็น้ำลายปุได้ ตุ๊ลุงมาขี้บ่าน้ำลาย แต่ไหว้พระกั๋นเน่อ หลวงบางเขาลุกมาแล้วบ่ หลวงโอนเขา แม่บุญพินเขา ตึงหลวงตึงหลาย ศรัทธาญาติโยมตังหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโต กับครอบกับครัว กับหอกับเฮือน กับลูกหลานตันเต้าเนาะ ขี่รถขี่ลาออกบ้านออกจองไปเหนือล่องใต้ก็ดี เดินทางแคล้วคลาดปลอดภัยเน่อ ป้อก๊านายขายเฮาก็ก๊าแม่นขายหมาน ก๊าขาดเหนือ ซื้อกาดเหนือมาขายกาดใต้ เปิ้นอยู่ได้เฮาอยู่ได้ บ่ก๊ากำไรเกินควร ฉะนั้นก็ขอเปิ้นอยู่ได้เฮาอยู่ได้นะ ก็เดี๋ยวตุ๊ลุงจะนำเป๋นโหเป๋นเก๊าไหว้พระตวยกั๋นเน่อ พร้อมแล้วบ่ เอา แม่หลวงไปเฝ้าลุกมาเต๊อะ นอนอยู่หั้นน่ะ มันหนาวนะ มันหนาว ว่าในใจ๋ อย่าไปว่าดังเน่อ ว่าในใจ๋ แต่ไปว่าดังหื้อ เอา ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุณักขะตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ๋นเก๊าปิ๋นโห สวดมนต์ไปนะ ปิ๋นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังมูลศรัทธาหมู่เฮาเจ้าข้าตังหลาย ได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น แล้วก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์เนาะ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเนาะ ตี้เปิ้นได้ฟังนะ ขอหื้อมีสรีทีฆา อายุมั่นยืนยาวนะ อยู่ก้ำจูปู๋จา วรพุทธศาสนาไปเหิงเมินนานเนาะ เนาะ มีความจิตใจ๋เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าของเฮาไปเหิงเมินนาน แล้วก็ได้มีสรีทีฆา มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หน้าแดงแสงเหือ เผยแผ่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้ากั๋นตลอดไป ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ขอหื้อมีความสุขกายสบายใจ๋ ได้ป๊นจากภัย ได้ไก๋จากเวรเนี่ย เปิ้นว่ามุ่งมาดปรารถนาสิ่งใดสิ่งนึ่งก็ขอสมดั่งมนุมัยใฝ่อ้าง อยู่ก็ขอหื้อมีชัย ไปก็ขอหื้อมีโจคมีลาภเหมือนกั๋นจุ๊ผู้จุ๊คน ต่อไปก็เอิ้นเอ่ยไปตังสถานีวิทยุก่อนเนาะ ตี้เปิ้นมีบุญคุณกับโสตประสาทหูเฮาตังหลาย ตี้เปิ้นได้เปิดฮับสัญญาณไป สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นตื่นเจ๊า ศรัทธา ข่างเพลงใส่นะ หื้อศรัทธาได้ฟังกั๋นม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋กั๋นนะ ตี้เปิ้นฟังกั๋นนะ ตุ๊ลุงก็ได้เปิดเพลงไป หื้อศรัทธาได้ฟังกั๋นก็ม่วน เปิ้นโทรกั๋นมาหลายก่ะ โทรกั๋นมา โอ้ เพลงม่วนตุ๊ลุง นี่ ม่วนๆ ก็ขอบคุณไปตังอาจ๋ารย์พระครูปู้นเนาะ วิสุวัฒน์ วรกิจโจ เปิ้นได้เปิดตุ๊ลุงทองเจ้า ตุ๊ลุงก็ฟังตุ๊ลุงทองนะ ตุ๊ลุงทองเปิ้นออกอากาศไป ฟังไป ฟังไป เฮาก็ กะเดี่ยวเปิ้นจบแล้วกั๋น เอาเน่อ เอาปอนเน่อ ตุ๊ลุงจะปั๋นปอนแล้วอี้นะ กะเดี่ยวก็เพลงออกอันนี้ ปั๋นปอนจบอะ ก็วันนี้ก็ขอบคุณตังสถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ จ จ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเนาะ โดยตุ๊ปีเจริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย โอ้ แต่ว่านี่มีปัญหานิดหน่อยเนาะ แม่ปี้น้องเมืองฝางบ่ได้ยิน บื้อตุ๊ลุงจะประกาศได้จื้อต๋ามกำเนาะ ตี้เปิ้นมากิ๋นมาตานในวันนั้นนะ เปิ้นบ่ได้ยินสักกำ มันดักไปเฮเอลอ ก็มันเป๋นธรรมดา ศรัทธา ซ้ำเติมมันก็เกี่ยวกับระบบอินเทอร์เน็ตพ่องก้านะ กับไฟฟ้าพ่องก้าเนี่ย มันเสถียรก้าจะใดนะ แต่เปิ้นก็พยายามเนาะ เปิ้นแป๋งเนี่ย ขอบคุณเนาะ สถานีวิทยุนะ แดนดินถิ่นล้านนา 103.50 ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำเนาะ ลิงก์สัญญาณตั้งแต่ตี 3 ไปจ๋นเถิง 7 โมงเลยเนาะ ขอบคุณเนาะ แล้วก็ขอบคุณมนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ ขอบคุณอาจ๋ารย์อุทัยโดยเนาะ เจ้าหน้าตี้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ของป้อดมนี่บ้านทุ่งเรดิโอนี่ 4 โมง 5 โมงเนาะ เปิ้นจะฮับสัญญาณเถิง 7 โมงเลยนะ ขอบคุณตางคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ อันนี้ก็ 4 โมงซาวกั๋นเนาะ เปิ้นก็จะเปิดฮับสัญญาณไปนะ แล้วก็สถานี 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อนนะ ครอบคลุมไปตางอำเภอฮอด อำเภอดอยเต่า ขอบคุณเจ้าหน้าตี้เปิ้นตวยเนาะ แล้วก็ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยต้านพระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสัก แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ โอ้ ขอบคุณเนาะ สถานีทุกช่อง ทุกเครือข่าย แล้วก็เปิ้นฟังตางระบบออนไลน์ ระบบเว็บไซต์อินเทอร์เน็ตตวย ตางใดตางนึ่งก็ดี แล้วก็ฟังย้อนหลังได้จากเฟซบุ๊กของวัดฝายหินตวย ต้านพระครูอภิวัฒนวิกรมตวยนะ ฟังกั๋นไปเนาะ คุณดุสิต โป่งเทวีตวย ลืมไป ขอโต้ษด้วยเนาะ ดุสิต โป่งเทวีตวยนะ โอ้ ขอบคุณเปิ้นฟังกั๋นนักกั๋นหลายเนาะ ไอ้ดู เจ้าก็หลายท่านกั๋นตี้เปิ้นโทรมากั๋นนะ น้องเบลเปิ้นตึงโทรมาก่อนอะ เพลงออกแล้วเนาะ มาแล้วเนาะ มาแล้วเนาะ วันนี้เปิ้นหลับเนาะ เปิ้นฟัง เปิ้นรายงานตุ๊ลุง อ้อ เดี๋ยวนี้หลับ โอ้ เดี๋ยวนี้หลับแล้ว ไอ้เหรอ เถิงวันนี้ใค่หยิบหลับไปหน่อย หลวงพ่อมานิตก็โทรมาอู้มาจ๋ากั๋นก่อนเข้ารายก๋าน แล้วก็มีแม่พันธุ์ เทวันนะ ไอ้กะ ป่าไม้แดง แม่ไพ ดู แม่ไพนี่เปิ้นตั๋วแทนปี้น้องบ้านขวาง เอ้ย โทรบ่ได้ก็บ่ติดสักเตื้อ ตุ๊เฮ้ย ไอ้ดอก แม่ไพนะ แล้วก็แม่พินตวย แม่พินเปิ้นก็ฟังหลายๆ ท่านเนาะ ตี้เปิ้นโทรมาก่อนหน้านี่นะ แม่ทองสาย แม่ทองสายนี่เปิ้นอยู่ปู๊น อยู่บ้านดอยแก้ว จอมตองนะ โอ้ ขอบคุณเนาะ เปิ้นก็ฟังกั๋นนักกั๋นหลาย พระเจ้าพระสงฆ์ก็นักนะ ตี้เปิ้นฟังตัง ท่านพระอธิการสุทัศน์ ท่านนันชโยจากดอยเดน โอ้ ก็ฟังตลอดเอ้ยดง ตังท่านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย วัดเหล่ายาวไต่กา เมตตาบารมีธรรม ครูบาอาจ๋ารย์นัก เปิ้นฟังกั๋นนะ ตั้งแต่ตี้เปิ้นออกรายก๋านแล้วเปิ้นก็เป๋นนักฟังตวย อย่างพระครูสุเมธนี่ พระครูสุเมธนี่ฟังอาจ๋ารย์นั่นอยู่นะ ผมใส่น้ำตวย ฟังตวยนี่ ฟังไปตวยอย่างนี้นะ โอ้ เอิ้นไปตังเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมลักษณ์ โดยเจ้าคณะตำบลแม่โป่งปู๊น วัดป่าไผ่บ่อทองนะ ตังตุ๊ปีสมนึกเขา สมเพชรเขาปู๊นน่ะ ตุ๊ลุงหลวงตามูลเนาะ หนองเจริญ ต๋ำน้ำพริกจะไคร้ บ่ว่าจะเป๋น ป้อครูโอนเนาะ วัดตางบ้านเป่า เมืองแกนปู้นตวย เปิ้นก็ซุ่มฟังตุ๊ลุงอยู่เน่อดอก ป้อครูโอนนะ ป้อหลวงอินคำเนี่ย ชมพูพลอย ปากล่องพลังเงียบ ตังปี้น้องตังปากล่องนี่นะ แม่ครูสุพรรณา อีมังเขานี่ แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร อันนี้วัดเกตการาม พระครูบุญเลิศอุโมงค์ เปิ้นก็ซุ่มฟังกั๋นเนาะ ผมฟังตุ๊ลุงอยู่เน่อไอ้หลอ เปิ้นอยู่วัดอุโมงค์ปู้นนะ พระครูบุญเลิศเนี่ย ก่อนนี่ก็ไปปู๋จาสังตี้เปิ้นเนาะ เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน อันนี้เป๋นประจ๋ำอะนะ ขอบคุณเน่อ อาจ๋ารย์ใบฎีกาประเสริฐ ปสันโน โอ้ วันนี้เปิ้นจะไปตอดผ้าป่าเน่อ ไอ้โหน่งก็ไป โยมพนิพา พนิตรา ก็ไป ตุ๊ลุงก็จะไปตวยพระครู พระครูเปิ้นจะเอารถจี๊ปมาฮับ 6 โมงเลยนะ โอ้ย โมนวันนี้จะได้ขี่รถจี๊ปละนะ รถเก๋งอะ รถเก๋งนะ ได้ขี่รถละ เข้าบ้านเข้าเมือง เปิดหูเปิดต๋ากำนึ่งนะ เนี่ย เปิ้นก็ฟังกั๋นนักกั๋นหลาย ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นปี้น้องตังน้ำเผอพระ แม่บุญทวี ตาออด สท. ทองใบเขา แม่แดงอำพร ปู้นน่ะ บ้านบุญมาปะ แตนดอกไม้ก้า แม่สมเพชรดอยโตนตวยเน่อ เอิ้นไปเปิ้นฟัง ฟังปู้นนะ หลายต้าน ตางเมืองฝางก็แน่นหนาเน่อ เมืองฝางนะ ป้อหงยนต์ ป้อบุญศรีญาณะเขาเนี่ย ป้อน้อยบุญปันเขา แม่จงดีเขา แม่ปานีเขา โอ้ หลายแหละนะ แม่แสงจันทร์เน่อ สมรูป ตุ๊ลุงก็เขียนไว้นี่ เปิ้นขอกำติ่มว่านั่นนะ ตี้ป้อเล้งณรงค์ส่งมาว่าตุ๊ลุงมาอ่านนั่นกะ พระปฏิมาจะเป็นกากปูนอย่างนี้นะ เปิ้นว่าทองแท่งจะไร้ค่า พระปฏิมาจะเป็นกากปูน กากเกื้อนจะเพิ่มพูน พระพิรุณจะพิโรธ พระพิรุณจะซบเซา ผ้าเหลืองจะโดนย่ำ ตะกรวดดำจะเป็นเจ้า ดอกตูมจะรวยแต่เช้า นี่ หมาหัวเน่าผึ้งจะตอม เปิ้นเขียนมาอี้นะ บุปผาจะเป็นหมัน คืนและวันจะสั้นเข้า นี่ นกน้อยจะลืมเหย้า โคถึกเฒ่าจะวังเวง ว่านี่อธิบายไว้แล้วเนาะ ขอบคุณป้อเล้งณรงค์เน่อ อันนี้กิตติวงศ์เนาะ เปิ้นส่งมา ตุ๊ลุงว่าไปว่าเจ้าของเปิ้นทำได้ยินสักกำ เพราะว่าสถานีเมืองฝางเปิ้นบ่แจ่มแจ้งเตื้อนะ แล้วก็แม่แสงจันทร์สมรูปนี่เปิ้นอยู่ปู้น อยู่อันป่าค้าเนาะ ป่าค้าดอยสะเก็ดนะ เปิ้นขอมาโดด ก็ลืมไปอันเบอร์โทรไปไหน ก็ว่างๆ ก็โทรมาเน่อ โทรมาแล้วตุ๊ลุงจะโทรย้อนไปก็ได้ แต่เขียนเป๋นกำเป๋นกำเนาะ เอาละ ศรัทธาญาติโยมตังหลาย อู้จ๋าปราศรัยกั๋นไป ตำบึดก็อ่านนำกำนึ่งเนาะ อ่านนำกำรายจื้อรายนามปี้น้องเมืองฝางตี้เปิ้นมาวันนั้น แต่ปี้น้องแม่ริมนี่อ่านไปแล้ว เปิ้นได้ยินหมดแล้วนะ ป้ออ้ายแม่น้อยเขานะ ปี้น้องตางแม่ริมบ้านดง หลายๆ ท่าน ตุ๊ลุงก็จะว่าธรรมนี่ไปสักบึดเน่อโยมเน่อ เป๋นธรรมนี่ก็คือว่ามันมีเจ้าภาพ ก็มีศรัทธาหลายท่าน ว่าก็อ่านไว้ละ วันนี้ก็มีพ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นอยู่บ้านตาดจ้าง เวียงหนองหล่องเน่อ เปิ้นว่าทำบุญอุทิศบุญกุศลตานไปหาจิตตะดวงวิญญาณของป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นี่ แล้วก็ตังอ้ายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวิน ตวยอี้นะ ใผจะตานไปหาใผก็ผาตนาเอานะ ศรัทธาญาติโยม เป๋นเจ้าภาพกั๋นตึงหลวงอ่ะ ตึงหลวงตึงหลายอ่ะนะ ก็เดี๋ยวก็จะว่าธรรมไป ก็เดี๋ยวก็มาอู้กั๋นแถม แต่ว่ามันจบนะ ศรัทธา มันยาวเนาะ ตึงไหนก็ตึงหั้นนี่นะ ก็เดี๋ยวเฮาก็จะมาอู้กั๋นต่อ ดู อู้ไปมาปอ กึ่งชั่วโมงแล้วน่ะ ตี 3 กึ่งแล้วโยม เอ้า ว่าธรรมกั๋นเน่อ เอา ปี้นันศักดิ์มาไหน ปี้นันศักดิ์มา รถรัตนากรรม ปี้นันศักดิ์คันธรรมอ่ะ หมู่ไก่เนี่ยเนาะ เอา หมู่เฮาตังหลาย แล้วฟังธรรมแล้วเน่อ เนี่ย ปี้นันศักดิ์อู้ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุททิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ปู่จารย์รุ่งนิมิต นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจาริสุขัง เสติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ อันยอมือไหว้ฟังธรรม อย่าจากกำเป๋นหมู่ อย่าจากกำป๊นหมู่ อย่ากล่าวอู้กำใด แป๋งใจ๋ใสจื้นจอย ตวยต๋ามบ่าถ้อยกำธรรม ตวยขบยำเตี้ยงมั่น อย่ากึ๊ดดันตังคะนิงหายังกั๋น นานาน้อยใหญ่ จุ่งสะวังละไว้ อย่าเป๋นหน สร้างกุศลพละบุญ สร้างกุศลพละบุญ อันจักหนุนเติมกำหื้อสว่างล้ำ ภัยมารภัยฟังไปใจ๋ใจ๋ พิจารณาตวยไต่ไปต๋าม บทใดควรขว้างก็จุ่งเอาขว้างพละนี้ บทใดดีควรใจ๊จุ่งเอาไว้กับตั๋ว เอาเป๋นขัวก๋ายลอดเวียงแก้วยอดเนรปาน ดับภัยมาน้อยใหญ่มักงาหมดเสี้ยงไขว้สูญหาย บัดนี้ลูกหลานตังหลาย มวลหมู่มาฟังอุ้ยอู้ไขกำนั้นนา เป๋นคติธรรมเลิศแล้ว ปากากัดแก้วมารภัย แล้วก็นำไปปฏิบัติต๋ามกิจวัตรกับตั๋ว เอาเป๋นขัวก๋ายลอดเวียงแก้วยอดเนรปาน อันสุขสำราญจื้นจอยดั่งฝ้ายห้อยผาถนา จุ่งตั้งโสตาผาสาทตังฟังโอวาทไข จะไขลำดับไป ไปนาบัดนี้แด่เตอมนุสสา อันว่าคนหญิงจายมวลหมู่ อันค้างอยู่ในโลกย่อมมีสุขตุ๊กข์โศกสูญกั๋นต๋ามกรรมใผมันสร้างไว้ ในแต่ไท้อดีตพ่องก็อนาถากั๋นอยาก พ่องก็มาตุ๊กข์ลำบากเคืองขี พ่องก็เป๋นคนมั่งมีหลาย แลดูตั้งแผ่เตตาน พ่องก็มีใจ๋หาญกล้าหยาบกระตำบาปตังวัน พ่องก็มีใจ๋มันจมจื้น โหมยกยื่นเตตาน พ่องก็มาอับผานกั๋นอยากต๋ามนา ใจ๋นั้นหากเป๋นบุญหื้อตานหนุนบ่ขาดบ่ประมาทละสา พ่องนั้นนาจิตถี่แป๋ง มีใจ๋คลี่บ่คลี่เจยบาน มันบ่เกยแยมหื้อตานใส่บาตร บ่เกยเข้าอาวาสฟังธรรม มักจะกำมากล่าวถ้อยเป๋นกำถ้อยกาลี กำบ่ดีก็มาแป๋งใส่ กำบ่ใหญ่ก็มาแป๋งหา ผรุสวาจากำเล่นเขาว่าบ่เข้าเส้นยายำ มักไขกำสนส่อเก็บกำต่อลวงพลาง อู้แต่ผีสาง พลายเผตอันบ่ฮู้เหตุมีมา เอาเป๋นสรณะตี้เปิ้ง เอาอาศัยเซิง บ่อาศัยเซิงแก้วเจ้าตังสามประก๋าน เปิ้นจวนไปวัดถือศีลกิ๋นตาน มาก่อสร้างก็มี แต่ว่าอ้างว่าก๋านมี ก๋านข้ามี จุมลูกหลานอย่างน้อย มันไปฮู้ถ้อยกิริยา ป้อแม่เขาเอามาฝากไว้ ย้อนก๋านน้อยใหญ่เขามี อันละก๋านหื้อตานรักษาศีลสี่นั้น เฮาเอาไว้เล่ายามแก่เฒ่าวันลุน จักกระทำบุญใส่บาตรเข้าอาวาสฟังธรรม มันป้อยมาจากกำกล่าวอ้าง บ่ห่อนสร้างก๋านบุญตางใด กั๋นต๋ายไปมรณาตลวดวิดขาดของดี บุญบ่มีสร้างไว้ ลวดบ่ได้สุขบาน พ่องก็เป๋นหนานเป๋นน้อยมาก่อน เป๋นเปิ้นจวนไปสู่บ่อนวัดวา มันซ้ำมาจ๋าว่ากูก้าย กูก้าย ย้อนว่ากูหน่ายนั้นกูเถิงสิกมา นั้นก็ได้ อันนี้ก็เต้าว่าได้เหยียบย่ำศาสนาตั๋วเก่า หื้อหม่นเศร้าหายสูญ สังบ่กึ๊ดเถิงบุญคุณแต่ก่อน เมื่ออยู่บ่อนอาราม อาสนะงามแต้นแก้ว เกยนั่งอยู่แล้วบ่ละเน อุปมามีดังนั้นเล่า เหมือนดังจ๊างเฒ่าไปสาน อยู่ดงดานป่าไม้ ย่ำง่วงตั๋วเก่าไว้จ๋นต๋าย สังบ่ละอายต่อบาปอันกายหยาบสันดาน กั๋นเปิ้นมีงานนั้นเล่า ก็เยียะใส่เหล้าต๋าปัง อู้เสียงดังงนงน เต้นหกหกโยนโยน ขึ้นบ้านลองบ้าน ว่าข้าบ่สะต้านกั๋วภัย ต้าต๋ายไปผับไขว้ อาหันเปิ้นยากไร้ ก็มาดูถูกดูแควนนะ จ๋าจาวบ้านใก้แก่นแหนงใน ใผๆ ก็มาก้ายบ่ขุนนา แม้แต่เด็กขาน้อยอ่อน เขาก็บ่ยำ เขาก็บ่ห่อนยำเกรง ทำมาตั๋วเป๋นนักเลงสอกก่อกั๋น หันสาวน้อยก็มาเยาะมาหยอก เป๋นเชิงเป๋นลาย มีลูกหลานหลายเต๋มบ้านละ มีแต่คนเล่าตานนินตา บ่กึ๊ดเถิงหาตั๋วเก่า ว่าตั๋วก็ข้าแก่เฒ่ารวยแรง ปานดำปานแดง น้อยใหญ่ยายหยาดไขว้เต๋มตั๋ว ผมยังหัวก็มาหงอกเขียวฟันออก ก๋างยานผีป่าจ๊า ผีสุสานป่าจ๊า ยายหยาด ถ้ากองหันใค่หัวใส่มันซาซา เฮ้อ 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 แหมเมินมันก็อย่ามาตี้เฮาเนี่ย ผีป่าเหี่ยว เนื้อหนังยานย่อย่นย่นย่อ บ่เป๋นดีผ่อก้อยแยงกั๋น กำตั๋วแรงมารอดต๋าย ม้วยมอดเป๋นผี บ่ได้ทำดีสักหน่อยสักหยาดนา ป้อยวิดขาดก๋านทำบุญ กำเก่าหนุนตอบสาย ได้ตกไร้เครื่องขี่ ตกอเวจีต่ำต๋าย จักป๊นได้นั้นยาก ย้อนกรรมวิบากเคขา เหตุนั้นนาศรัทธาตังหลายเหย มวลหมู่อย่าได้นับอยู่นับกิ๋น จุ่งอาจิณไปใจ๋ใจ๋ กระตำไว้อย่าบ่ได้ขาด บ่ได้ประมาท ลาสารีบขวนขวายหาสร้าง ก่อสร้างอย่าได้ห่างศีลธรรมนะ อย่าได้กระตำกรรมตังบาปอันกายหยาบตังบุญมา เอาต๋นหาบตังบุญ บุญจักหนุนส่งยู้ หื้อได้อยู่สวัสดี บ่หื้อ เสียทีจาติเกิดเอาก๋ำเนิดเป๋นคนนะ บ่มีใผเอาต๋นกำฝากว่า บ่ว่าเจ้าแลข้าต้องต๋าย หมั่นขวนขวายทำดีไปใจ๋ใจ๋ กระทำดีไว้มันแก่นเป๋นดั่งแผ่นศิลา เปื้อกังขาตางไต่ บ่หื้อไปสู่นรกใหญ่อเวจี เหตุนั้นควรทำดีสร้างก่อเอาแต่ เอาเป๋นข้าวห่อกิ๋นไปหน้าบัดนี้แด่เต๊อะ นิฏฐิตัง กิริยาอันกล่าวยังกำสอนของอุ๊ย ก็บังคมสมเร็จเสด็จ สาธุ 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 ตุ๊ลุงตึงว่าเตสน์จบนะ เพราะมันยาว ความจริงเนื้อหาสาระไปตางหน้าก็โมนนะ เป๋นธรรม เป๋นธรรมอุ๊ยสอนหลานนี่นะเนาะ กำสอนของอุ๊ย ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย เอาว่ามันจบลงไป ตุ๊ลุงจะเอานี่มาว่ากะ กำของตุ๊อุ๊ย ว่านี่ต้องขอกราบขอบคุณในเมตตาบารมีธรรมตุ๊อุ๊ยเฮาเน่อ หลวงปู่บุญปั๋น ปุญญธัมโม วัดแม่โป่ง เปิ้นอุตส่าห์ส่งหนังสือนะ หนังสือ อันนี้เป๋นหนังสืออันเปิ้นเรียกว่า คติธรรมกำสอนใจ๋ นี่ ตี้ระลึกในงานครบอายุเน่อ วัฒนมงคลของหลวงปู่ 90 ปี๋อะ ตั้งแต่วันตี้ 19 สิงหา 63 มานะ โอ้ หลวงปู่ก่อน แข็งแรงนะ ฟัง เปิ้นฟังรายก๋านพระครูเขาหมดอะนะ เปิ้นก็ส่งหนังสือมาพร้อมกับแฮนดี้ไดรฟ์นะ อันนี้เป๋นอันเปิ้นอัดมาแล้วเรียบร้อย ก็ก้อยว่าเอาไปใส่วันตี้ว่า เถิงวาระตุ๊ลุงเปิดสถานีเนาะ ก๋างวี๋ก๋างวานเนี่ย ปะโต อัดใส่จัดหนักเน่อตุ๊ลุงเอ้ยนะ เป๋นอันธรรมของพระมหาบุญช่วย ปัญญาวชิโร พ่อง แล้วก็เป๋นของอันนี้พ่องลอ หลายกะ ของครูบาอินทร์ตวยนะ โอ้ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมตุ๊อุ๊ยตวยเน่อ นะ ตี้ส่งมาหื้อตุ๊ลูกตุ๊หลาน ตี้เตสน์จบไปก็ธรรมตุ๊อุ๊ยตวยนะ โอ้ ได้มีส่วนร่วม ตี้แรกก็ว่าจะเอาหังแม่เดือนเพ็ญมาอู้ ก็เวลาจะบ่ปอ เอาหังตุ๊ลุง ตุ๊ปู่เฮาก่อนเนาะ หลวงปู่เฮา บุญปั๋นเปิ้นส่งหนังสืออนุสรณ์มานี่นะ ศรัทธา คติธรรมเน่อ อยู่กั๋นโดยความฮักของหลวงพ่อปัญญานันทภิกขุ บรรจุเนื้อหาสาระโดยความฮักจากกำสอนของต้านมี ตี้เปิดเผยนะ ความหมายแห่งฮัก ฮักของพระพุทธศาสนาได้อย่างลึกซึ้ง นี่นะ ศรัทธา เอาหื้อกึ่งนึ่งก่อนเนาะ ว่าไปหื้อกึ่งนึ่งก่อน เวลาเป๋นสิ่งเดียวในโลกนะ เวลานี่เป๋นสิ่งเดียวในโลก ตี้ทุกคนได้ฮับเสมอกั๋น เวลานี่นะ บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบกั๋นเลย แม้แต่คนเดียว แต่ใผจะใจ๊เวลาในแต่ละวินาทีนี่นะ อย่างมีก้า และก็คุ้มค่ากว่ากั๋น นี่แหละเป๋นเรื่องตี้น่าคิดนะ หวังเป๋นอย่างยิ่งว่าเนื้อหาแห่งความฮักดีนะ เนื้อหาแห่งฮัก ในหนังสือเล่มน้อยนี้จะเป๋นปุ๋ยบำรุง ตี้บำรุงต้นฮัก คือในหัวใจ๋อะ ของทุกท่าน หื้องอกงาม เปื้อตั๋วท่านและก็คนตี้ต้านฮักตวยอี้นะ จะได้สัมผัสกำฮักตี้เป๋นพื้นฐานของชีวิตอย่างแต๊จริง นี่ เปิ้นของเฮาทั้งโลกนี่นะ เปิ้นเป๋นเปิ้นกั๋นหมด ศรัทธาญาติโยม เป๋นเจ้าหมู่เจ้าฝูง เป๋นปี้เป๋นน้อง เป๋นเปิ้น เปิ้นหยัง พระพุทธเจ้าเปิ้นตรัสสอน สรรพสัตว์ล้วนแต่มีเปิ้นร่วมตุ๊กข์ นี่ เปิ้นร่วมตุ๊กข์เหมือนกั๋นหมด ศรัทธา เกิดแก่เจ็บต๋ายเนี่ย ของเฮาเนี่ย เฮาจึงควรกึ๊ดในตางตี้ดี ตางตี้ดีตี้งาม แก่เปิ้นร่วมโลกของเฮา ฮู้ อยู่กั๋นโดยความฮักนะ อยู่กั๋นโดยความฮัก ฮักดีกว่าจ๊างนะ ศรัทธาญาติโยม กั๋นฮักมีในความสุขบ้านหวานใจ๋ อยู่กั๋นอย่างปี้อย่างน้องกั๋น มันมีตึงเกิดตี้หั้น ลองกั๋น ลองมันมีกั๋นจังกั๋น ปะโต เป๋นศัตรูกั๋นแล้วนะ อยู่ในบ่าหมู่บ่างานนะ มีจ๊ะ อันคอยฮับหันกั๋นฆ่ากั๋นเนี่ย มันมีกั๋นฆ่าฟันบั่นแตงกั๋นนี่ กั๋นมีความจังนี่นะ แต่มามีความฮักแล้วอยู่กั๋นอย่างฮ่มเย็นเป๋นสุขเนาะ อยู่กั๋นอย่างปี้อย่างน้อง ฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้องนี่กั๋นเนาะ อยู่กั๋นโดยความฮัก หื้ออยู่กั๋นโดยความฮัก อยู่ด้วยความเมตต๋าเนาะ เมตต๋า เมตต๋าธรรมค้ำจุนโลก แล้วก็อยู่โดยความปรารถนาดีต่อกั๋นนะ ปรารถนาดีต่อกั๋น สั่งสมความปรารถนาดีต่อกั๋นนี่กะนะ แผ่เมตต๋านี่ก็ คำว่าแปลเปิ้นก็ว่า ส่งความปรารถนาดีต่อกั๋นนี่ ส่งความฮักต่อกั๋น ความปรารถนาดี ส่งความฮักซึ่งกั๋นและกั๋น อย่างตุ๊ลุงนะ แผ่เมตต๋า ส่งความปรารถนาดี ส่งก๋ำลังใจ๋ ส่งความฮัก หื้อกับอี่ป้ออี่แม่ตี้นอนติดตั่งติดเตียงเน่อ ขอเป๋นก๋ำลังใจ๋ แผ่เมตต๋าหื้อในหลวงเน่อ อยู่โดยความแผ่เมตต๋า อยู่โดยความปรารถนาดีซึ่งกั๋นและกั๋น กับเปิ้นมนุษย์ตังหลายตังโลกทุกๆ เวลานะ ศรัทธาญาติโยมตังหลาย บ่ฮักบ่จังใผ แต่ไปพยาบาทปองร้ายใผ มีเมตต๋าซึ่งกั๋นและกั๋นเน่อหลวงเน่อ จะไปกึ๊ดพยาบาทปองร้ายใผนะ เกิดมาเปื้อความดีงาม นี่ เปิ้นว่านะ คือหมายความว่า เฮาบ่ได้เกิดมาเปื้อความทำลายกั๋นอะ แต่เฮาเกิดมาเปื้อจ้วยเหลือซึ่งกั๋นและกั๋น สร้างสรรค์หื้อมีความสุขนะ ความเจริญ ส่งความปรารถนาดีต่อกั๋น สร้างสรรค์ความสุข อย่างตุ๊ลุงมาออกอากาศนี่นะ ตุ๊ลุงก็มีความสุขนะ เพราะหยัง ตุ๊ลุงมีความสุขอย่างใด ใผมาบังคับตุ๊ลุง ใจ๋ตุ๊ลุงฮูมเอง เนี่ย ใจ๋ฮัก ใจ๋ฮักในก๋านอู้ก๋านจ๋าแหละ โอ้ โม่น โม่นในอกในใจ๋ ก็เป๋นนักค้นคว้าตวย แล้วก็บริหารสมองตวย สมองบ่ได้เป๋นอัลไซเมอร์นะ มันจะต้องค้นคว้า มันบริหารสมองตวย ศรัทธาได้ยินแล้วก็สุขใจ๋ตวย แน่ มันได้บุญตึงสองฝ่ายเนาะ เปิ้นฟังเฮา เฮาฟังเปิ้น แล้วก็ตุ๊ลุงก็สรรหาอันนั้นหน่อย อันนี้หน่อย มาอู้มาจ๋ากั๋น แม่หลวงเขาใค่โฮอี้ ตุ๊ลุงก็ดีใจ๋อะ กั๋นเปิ้นว่าใค่โฮอี้นะ บ่ฮ้ายบ่ดีเนี่ย ผ่อลอ ดาวตลกอะ ดาวตลกตี้เปิ้นออกโทรทัศน์ก้าเนี่ย เปิ้นสร้างสรรค์หื้อเฮาใค่โฮ หัวเราะต่ออายุ เออ ศรัทธาเนาะ ใค่โฮไปดีกว่าเฮาโขดเฮาเกลียด อันนั้นนี่ความดันจะขึ้นเน่อ อย่างตุ๊ลุงว่า เออ มาอวด โอ้ โอ้ ตุ๊ลุง โอ้ อย่างเงี้ย มันตลกดี แม่ใค่หัวนี่ ปะโถ ไอ้น่ะ ตุ๊ลุงก็สุขใจ๋แล้วนะ อกเขาอกเรา นี่ อกเขาอกเรา เฮาต้องก๋านความสุขอย่างใด เขาก็ต้องก๋านความสุขอย่างนั้น นี่ เฮาเกลียดความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์อย่างนั้น สิ่งใดเฮาชอบนะ สิ่งใดตี้เฮาบ่ชอบ สิ่งนั้นเขาก็บ่ชอบ เอาใจ๋เปิ้นมาใส่ใจ๋โตอะ เปิ้นว่านะ ปรารถนาดีต่อผู้อื่น เวลาเฮาไปปะใผก็ดี ก็ม้ำมึกนึกอยู่ในใจ๋ว่า เออ ขอหื้อต้านเป๋นสุข เป๋นสุขเน่อ เออ ขอหื้อต้านปรารถนา ต้านปรารถนาจากความตุ๊กข์เน่อ บ่หื้อมีตุ๊กข์ มีโศกเศร้าหมองใจ๋อยู่ในใจ๋ ขอความเดือดร้อนตังหลายเนี่ย ขอปราศจากไป บ่หื้อมันมี ขอหื้อต้านมีแต่ความเจริญก้าวหน้าในจีวิตเนี่ย ในหน้าตี้แล้วก็ในจีวิต ในหน้าตี้ก๋านงาน เพียงแค่นี้เฮากึ๊ดเต้าอี้นะ เฮาก็สบายใจ๋แล้ว ศรัทธาเนาะ กึ๊ดอย่างใดได้อย่างนั้นเนี่ย เปิ้นว่านะ ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายไปตวย หลวง ถ้าเฮากึ๊ดหื้อคนอื่นเดือดร้อน เฮาก็จะมีความตุ๊กข์ความเดือดร้อนไปตวย นี่ เฮาละชั่ว ละชั่วทำแต่ดี ศรัทธา ถ้าละชั่วทำแต่ดี เฮาก็บ่ควรตี้จะกึ๊ดอะหยัง อู้อะหยัง ทำอะหยัง ตี้เป๋นไปในตางเหี้ยมโหดดุร้าย นี่ แต่ควรจะกึ๊ดอู้ดี ทำดี กึ๊ดดี สบายดี แต่ในตางตี้ดี ตี้เป๋นประโยชน์แก่ชีวิตของเฮา แล้วก็ผู้อื่นโดยแท้จริง นี่ กึ๊ดดีทำดีเน่อ เป๋นประโยชน์นะนะ สอนตั๋วเอง ศรัทธา สอนตั๋วเก่าตั๋วเองว่า เออ บ่มีอะหยังดีขึ้นจากความโกรธเนี่ย กันความโกรธ โกธะ โมโห โทโสเนี่ยนะ เอ้ย กันใจ๋เฮามันต่างมันต่อนะ จักตอกก็เสียวหมดนะ ศรัทธา สานผา สานซ่า สานกวยก็ตึงบ่ดีบ่งาม เพราะว่ามันใจ๋มันโขด มันหมิ่งอยู่หั้นนะ มันใจ๋โขดใจ๋หมิ่งเนี่ย ไปไก๋มันเน่อนะ ผ่อดู ผ่ออย่างโง่โสกับผ่อนามันดู ถ้าว่าเฮามีความโกรธในใจ๋นะ ศรัทธา ม่ำมึกไว้ ไป นั่น จำเพาะเฮาฟังครูบาอาจ๋ารย์เปิ้นอู้หื้อฟังนะ ก๋านเวลาเปิ้นโกรธมา เปิ้นเตียวหนีเองเหรอ เปิ้นเตียวหนีเอง มันต้องไปอยู่ล้อหน้าเองนะ แล้วมันมาต่อปากต่อกำมันก็เดี๋ยวก็เอาอันนี้ เดี๋ยวก็มีเรื่องอันนี้ ลุงไม้ลุงมือนี่ลำมวยไทยใส่กั๋นก่ะ ต๋อนนั้นน่ะ เนาะ ก๋านเฮาโกรธ เฮาใจ๋หินนี่ มันดีอย่างเดียว ต๋ำน้ำพริกเนี่ย ตุ๊ลุงทองว่านะ มันเหล็กเว้ยว่ะ มันแอ่นแง่นเข้าใส่ อย่างตุ๊ลุงอยู่บุญเราดูต่างบ่เนาะ ก๋านเฮาต๋ำพริกนี่นะ มันอยู่ไก๋อะ ใผจะได้ยินนี่น่ะ แล้วแม่นั่นน่ะ อันตี้เปิ้นมากวาดวัดอะ อัน เมื่อเจ๊ามันสงัดอะ ได้ยินตุ๊ลุงต๋ำพริกเนี่ย โห ดัง โห เจ้า ตันหันมานี่ เอาหยังฮ้องกุ่นโคกเลยแหละ เปียนเราได้ยินพระปุนกั๋นด้วยเนาะ ก็บ้านเปิ้นอยู่ตีนดอย อันนี้แล้วเฮามันอยู่สูงน่ะ มันดังไปกี่เฮือนนั่นเลยไปหู ต๋ำพริกน่ะ เอาอยู่บะ บะ บะนี่ บ่โต้ พระโลเสนแล้วนะ สะเตยนะ มันไม่ซักอะ เปิ้นแป๋งตู้แป๋งเต๊งมันเหลือเนาะ ตุ๊ตางบ่โต้ ตุ่มเข้ามา เดินบ่ลง กั๋นตั้งท่านึ่งข้าว แล้วก็ตั้งท่าตุ่มข้าวหื้อหมา นี่เลี้ยงน้องหมานี่ ความโกรธบ่ดีสักอย่างเน่อ ศรัทธาญาติโยม ผ่อหน้าผ่อต๋า ลองไปแยงแหวน ผ่อลอผ่ออย่างยักษ์ ความเกลียดนะ ความโกรธ ความเกลียด พยายามนะ เปิ้นว่าพยาบาทจ้องเวรผู้อื่นนะ อย่าไปทำอย่างอั้นเลย นอกจากจะเป๋นผลร้าย มันยังจะย้อนกลับมาทำลายความดีงามในจิตใจ๋ของเฮาเองตวย นี่ โอ้ หนังสือหลวงปู่นี่ดีแต๊ ตุ๊อุ้ยเฮานี่นะ เปิ้นเขียนมานะเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นปิมพ์เป๋นหนังสือเล่มน้อยมานะ เปิ้นเอามาฝากตุ๊ลุงหลายเล่มอยู่เน่อ ใผก็ได้ก็ตุ๊ลุงเอาแจก พื้นฐานตี้แท้จริงของชีวิต นี่ ความฮักเป๋นตี้เป๋นพื้นฐานเน่อ ความฮักตี้เป๋นพื้นฐาน ในก๋านพัฒนาชีวิตหื้อขึ้นสู่ความดีความงามเน่อ คือความฮักในพระรัตนตรัยเนาะ ความฮักในพระรัตนตรัย ก็คือแก้วเจ้าตังสามนั่นแหละ ฮักในพระพุทธศาสนา ฮักในพระธรรม ฮักในพระสงฆ์ ชีวิตก็จะบ่ง่อนแง่นคลอนแคลน นี่ ฟังไว้เนาะ แต่บ่หวั่นไหวในสิ่งตี้มากระทบใจ๋เฮานะ ฮักในพระพุทธเจ้า ฮักในพระพุทธเจ้าก็คือ เฮากึ๊ดเถิงพระคุณของพระองค์บ่อยๆ นำมาประทับแนบสนิทในจิตในใจ๋ของเฮา จิตใจ๋ของเฮาก็จะอยู่กับพระพุทธเจ้า ผู้มีความกรุณาดุจมหาสมุทรอันกว้างใหญ่ มีน้ำพระทัยตี้บริสุทธิ์ และก็มีปัญญาฮู้แจ้งในอริยสัจเน่อ นี่ ศรัทธา นะ แล้วก็ก๋านฮักในธรรมเนาะ ฮักในพระธรรม ก็คือหมั่นศึกษา นี่ หมั่นศึกษาพระธรรม เอาธรรมะเนี่ยมาเป๋นดุจอย่างกระจกหรืออย่างแว่นเนี่ยนะ แยงแว่นผ่อเลาะเนี่ย กระจกนั่นเนาะ แว่นก็คือกระจกนั่นแหละนะ ตรวจตรา คอยตรวจตราความผิดพลาด และก็นำหลักธรรมมาปรับปรุงตนเองเสมอ นี่ อันนี้หลักในพระธรรมนะ แล้วฮักในพระสงฆ์เนาะ ย้ำเถิงเถอะ ธรรมะคือประทีปนะ ธรรมะคือประทีป ก๋านใจ๊ธรรมะเป๋นหลักปฏิบัติในชีวิตประจ๋ำวัน ก็เหมือนเฮา มีดวงประทีปส่องตาง ก็คือแสงไฟส่องตางอะ ส่องตางไปหื้อเดิน หื้อเฮาเดินไปบ่ผิด บ่ผิดตางนะ เดินได้เรียบร้อยก้าวหน้า เป๋นไปโดยดี จีวิตก็จะบ่ตกต่ำ นี่ โอ้ ดีแต๊ หนังสือนี่ตั๋วมันใหญ่ดี อ่านง่ายโท้ อ้าว ธรรมะเป๋นเกราะป้องกั๋นภัย เนี่ยนะ ฮักในพระธรรมนะ พระธรรมยังบ่แล้วเด้อ ฮักในธรรมะเป๋นเกราะป้องกั๋นภัยนะ พระธรรมเนี่ย อย่างกำบาลี กำบาลีเปิ้นว่าหื้อนะ ตุ๊กกะท่าน ตุ๊กกะถั่ว ตุ๊กกะหัวโน เออ อันนั้นเนี่ยบาลี บาลีนอก บาลีเถื่อน เปิ้นว่า ธัมโม หะเว รักขะติ ธัมมะจาริง ธรรมย่อมฮักษาผู้ประพฤติปฏิบัติธรรม นี่ ผู้ใดประพฤติปฏิบัติธรรม ธรรมะย่อมฮักษาผู้นั้น หื้ออยู่รอดปลอดภัยเน่อหลวงเน่อ เฮาจึงควรตี้จะนึกเถิงพระธรรมอยู่เสมอ เนี่ย เพราะอย่างนั้นนะกะ ตี้วัดน้ำบ่อสาวาเปิ้นปฏิบัติธรรมทุกวันเสาร์ ศรัทธา นะ ทุกวันเสาร์ เป๋นแห่งตี้ 21 ว่ะ นะ สำนักปฏิบัติธรรม วัดอันพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนาะ แห่งตี้ 21 ของจังหวัดเจียงใหม่ อ้าว ต่อไป ต้องฮักแท้ รักแท้นะ แต่แพ้เงิน ว่าน้ำใจ๋ อันนั้น มันเป๋นเพลงบ่นี่ ฮักแต๊นะ ต้องฮักแต๊ พระธรรมบอกว่า ก๋านดื่มน้ำเมา เอาละเว้ย ไอ้เอื้อแล้ว ไอ้เอื้อ มันจะเอาละกิ๋นเหล้าต๋าปังเอ๊ะ เปิ้นว่าหยังก็ฟังผู้เฒ่านี่ หัวดื้อหัวรั้น กิ๋นเหล้าต๋าปัง เปิ้นโจรมา เปิ้นนั้นสิกมาเนี่ย น้อยเอ้ย หนานเอ้ย ยังไปวัดไปวาก็ย้อนหากายนะเบ้ย หากาย หากาย ยามงงตั๋วเก่าเอ้ย เป๋นจ้าง ยามงงตั๋วเก่าเอ้ย มันกึ๊ดฮอดจะมานางแตนอาจทรงเนาะ โอ้ เปิ้นไหว้พรรษากั๋น ตึงบ้านตึงเมืองเนี่ย สิกไปเนี่ยไปวัดไปวา หนานเอ้ย ก็เยี่ยมไปพ่องวัดวาอารามอ่ะ ก็ย้อนหากายเด้ หนานมันอู้จ้าอ่ะ กะน้อยมันอู้เวยอ่ะ น้อย เฮ้ย น้อยนี่มันเวย มันแก๋งมันหว่อง หนาน เฮ้ย อ้าว ต้องฮักแต๊นะ พระธรรมเปิ้นบอกว่า ก๋านดื่มไอ้อือ หรือไอ้หน้าแหงน อันก๋านดื่มน้ำเมา มีโต้ษคือเสียทรัพย์ นี่แต๊กั๋นเนาะ เกิดโรค ก่อก๋านทะเลาะวิวาท มันผิดกั๋นโดยกิ๋น เอา มีเรื่องกิ๋นกั๋น เอา มากิ๋น กิ๋นข้าว ข้าว อู้เรื่องเก่าเรื่องหลัง อู้เข้าเข้าผิดหูกั๋น เอาเข้าเข้ามีเรื่องแล้ว มีเรื่องก็ใส่ละกุยกั๋นเนี่ยกะ หน้าชา นี่ บ่ฮู้จักละอาย คนเขาติเตียนนินทาดูหมิ่น สติปัญญาเสื่อมถอย นี่ เฮาฮู้อย่างอี้แล้วก็ระงับยับยั้งชั่งใจ๋ งดเว้น มิฉะนั้นเฮาก็จื้อว่าเป๋นคนบ่ฮักในพระธรรมแท้จริง นี่ มีโต้ษหลายอย่างนะ กิ๋นไอ้อือเนี่ย เปิ้นมีกำกลอนอยู่บทนึ่งว่า อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย นี่ หนึ่งนะ สอง อาจตายด้วยทะเลาะเพราะความเมา นี่ สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย เนี่ย กั๋นเวลาเมานี่มันฮู้คิงโด เออ มันฮู้คิงนะ โอ้โต มันเย็นหยังไปมันฮู้ จำพองก็ โอ้โต แก้ผ้าแก้โคหมดก็มีนะ แก้ผ้าแก้เตี่ยวหมดก็มี ก่อนนี่ขี้เหล้าเมา ตุ๊ลุงเขาเวียน้อยนะ โอ้ย มันยัง ก่อนนี่มันยังมีนะ ขี้เหล้านอนกองหนักนะ เดี๋ยวนี้มันใค่มีเฮ้ย แต่ก่อนนี่เปิ้นกิ๋นอัน สรท ปู้นเนาะ หยัง สรุ สรท สุราเถื่อน ก็เปิ้นกิ๋น เปิ้นเมา เปิ้นนั่นดู แล้วก็ยุบเฮก๋างกองนี่ โอ้โห ลูกหลานหามมาไป คนเฒ่าเมาเหล้าเป๋นนิมนต์ได้ เออ อย่างคนเฒ่าซ้อนรถเครื่องเนี่ย ก๋ำไฟเลี้ยวตังลุ่ม ตังหลังนั่นน่ะ เงื้อมเงอะ เงื้อมเงอะ เยอะรถนี่ คนเฒ่าตี๋กั๋นนิมนต์นะ เมื่อก่อนนะ บ่โต้กั๋น มันมีปอยโหลงนะ คนเฒ่าตี๋กั๋นนี่ ลูกหลานหาม ไปเยียะกั๋นเอ้ย นะ แล้วก็อันเนี่ยนะ หยังก็ เจ้าอะ เจ้า อู้เรื่องว่า หนานเอ๋ย ยังไปวัดได้พ่อง แล้วไปวัดแล้วมาประมาทวัด โตเกยอยู่ ก็เปิ้นว่านกหนีจะไปหุ้มกอนน่ะ ศรัทธาเนาะ มันจะย้อนมาจับกอนเก่าก็มีนะ ศรัทธา เนี่ย นกหนีจะไปหุ้มกอนนะ แก้วลืมกลอนเนี่ย แก้วลืมกลอน นกแก้วมันลืมกลอน แล้วก็ศรัทธา ซ้ำพ่องก็ว่า ไปวัดไปวา เปิ้นจวนไปวัดไปวา กั๋นเวลามีกิ๋นมีตานก็บ่ไปนะ กั๋นเวลาเปิ้นจ้อยเปิ้นซอไปแล้ว นี่ เดี๋ยวก็แต่งตั๋ว เดี๋ยวเยาะหยอกสาวน้อยนะ เปิ้นว่านะ โอ้โธ่ งึดผ่อโตเก่า ผ่ออันโหผ่อขาวกำนะแกน่ะ ผีป่าเหี่ยว ผ่ออันไข่โหใส่ เมินมันก็จะมาตี้นี่ เจ้าใส่อารมณ์มาหน่อยเนาะ สุมานะลุงนะ ไปใจ๋อ่อนนี่ก่อ ว่านั้นมันคนเฒ่าสอกกอก คนไหนแม่เขาไปปิ้นหยัง แหมน้อยมันก็จะเป๋นผีรุ่นน้อง เอา แหมหมดเนาะ ศรัทธาเนาะ หลักในพระสงฆ์ก็ว่าผูกเนาะ หลักพระธรรม แหมบทนึ่ง อันนี้พระธรรมเปิ้นสั่งสอนลูก ลูกนะ คือหมายความว่าเฮาตังหลายเนี่ยเป๋นลูกศิษย์ลูกหาพระธรรมเนี่ยเนาะ อย่างคล้ายๆ กับป้อกับแม่เปิ้นสั่งสอนลูกอะนะ อย่านอกคอกนะลูกเอ๋ย พระธรรมเปิ้นบอกว่า ลูกเอ๋ย ก๋านพนันมีโต้ษ เอาแล้ว เล่นตางก๋านพนันเอาแล้ว ก๋านพนันมีโต้ษ อย่าถือชนะนะ ถ้าเธอถือชนะก็ก่อเวร นี่ ถ้าเธอแพ้ก็เสียทรัพย์ เสียดายทรัพย์ตี้เสี้ยงไป ตี้เสียไปเนาะ เพราะทรัพย์นั้นหมดไป สิ้นไป ไม่มีใครเชื่อถือเธอนะ เห็นไหม เกียรติยศชื่อเสียงหมดไป ฐานะก็ไม่ดีนะ ตั้งเนื้อตั้งตัวก็ไม่ได้ เมื่อเรารู้แล้วก็ยังขืนทำ เราก็เป็นลูกนอกคอกนอกทางนะลูกเอ้ย เอาละ เอาตะอี้ก่อน โอ้ ขอบคุณหลวงปู่เน้อ ตุ๊อุ้ยเปิ้นส่งมานะ หลวงพ่อบุญปั๋น ปุญญธรรมโม หนังสือคติธรรมคำสอนใจ ตี้ระลึกครบอายุวัฒนมงคลหลวงปู่ 90 ปี๋นะ โอ้ 120 เน้อ ว่าเปิ้นโทรมา ตัว เนี่ย นี่ป้อ ตี้ตุ๊อุ้ยนะ ไอ้หนังสือตี้ส่งไปได้ฮับแล้วก่อนะ มันได้ฮับแล้วตุ๊อุ้ยเนาะ มันพุกก้า มันพุกได้ฮับ มันได้ฮับว่าละนะ ได้ฮับมันว่าละ อัน พร้อมกับแฮดีได้นะ แฮดีได้ก็ได้แล้วเน้อ โอ้โต้ มาฟังครูบาอินทร์ ปอยเถิงวาระตุ๊ลุงได้เปิดตังบนดอยฮับสัญญาณก่อนนะ ฮับสัญญาณ เวลาตุ๊ลุงจบไปก็ตุ๊ลุงก็เปิดไป ปดโตเป๋นผักกะตอน เวลานั้นก็ไปฮับตานตี้ไหนก็ได้อยู่เนาะ ครูบาอินทร์ ปดโตเปิ้นว่านานๆ เป๋นผักกะตอนปู้นนะ เอา ต่อไปตุ๊ลุงก็จะเอาอันว่าเนาะ ตางหลวงพ่อเขาเปิ้นฮอมกิ๋นฮอมตานกั๋น มันได้ฟังสักกำว่าในสถานีเมืองฝางมันบ่ดัง วันนี้จะเอาประกาศกำเนาะ ขอบคุณแม่จันเน้อ แม่จันเรือนใส บึดจะไปสำรวจมาก่อน เอาไฟเขาวาไปเนาะ มันยังบ่ดีลำเหลือ เปิ้นมาต่อยระฆังมาจี่เปิ้นน่ะ สุมาเน้อ ขอบคุณนะผู้ปฏิบัติธรรม คณะผู้ปฏิบัติธรรมเน้อ ปี้น้องเมืองฝาง คณะผู้ปฏิบัติธรรม เปิ้นอยู่เมืองฝาง วันนั้นเปิ้นมากับเมตตาบารมีธรรม พระเดชพระคุณหลวงพ่อพระครูสุจิตตานุรักษ์ เปิ้นก็ฮอมปู๋จากั๋นเตตุลุงพอง จาก เปิ้นปฏิบัติธรรมธรรมะวันเสาร์ตี้วัดพระบาทอุดมนะ เมืองฝางปู้น เปิ้นก็ว่าทำบุญกั๋นเตตุลุงยอง วัดพระธาตุดอยน้อยนะ สำนักปฏิบัติธรรมแห่งตี้ 21 จังหวัดเชียงใหม่ วิปัสสนา น้ำบ่อซาวา พระบาทอุดมเน้อ หลวงพ่อก็ฝาดขนาดเน้อ จกใบห่ามาใบละ โอ้ ขอบคุณเน้อ แม่จงดีเขา คณะของเปิ้นมาสามคัน รถตู้นะ ว่ามันได้ประกาศ แล้วก็ตังแม่อามกับแม่จาม ออ่างว่าจอจานนู่นน่ะ กรดคำเหมือนกั๋นน่ะ ปี้น้องปางป้อยเน้อ ร่วมทำบุญหนึ่งซอง แม่จามเน้อ แม่อาม แล้วก็อันนี้ลุงเลาต๋อน แม่อาม เปิ้นทำบุญเจ้ากรรมนายเวร ป้อเกิดแม่เกิดตวย เปิ้นว่าฟังตึงวันว่า โอ้ ขอบคุณเน่อ ปี้น้องบ้านปางป๊อยนะ ปี้น้องไต ไม้สุงคา ไม้สุงคา ปี้น้องตางฝางนี่มีหลาย นี่แม่ชวนทิศ แม่ชวนพิษเอกอะ แกนวลนี่แกเอาเนี่ยนะ ถ้าว่าอ่านผิดพลาดก็สุมาเน่อ ป้อใจ๋แม่คำ ป้อใจ๋แม่คำ เกื้อการลุนวงศ์นะ ขอบคุณเน่อ และตี้เปิ้นบ่ใส่จื้อมาก็มีหลายนะ วันนี้มีรายจื้อตะเอียดนะ ขอบคุณเน่อ ศรัทธาเน่อ ขอบคุณในเมตตาบารมีธรรมหลวงป้อใหญ่โตย เจ้าคณะอำเภอฝางเนาะ เปิ้นก็ไปทัวร์แสวงบุญโตย ไปตางเมืองลี้นะ ไปตางเมืองลี้ โพดไปแป๋งเฮือนหื้อป้อผัดโตย เปิ้นเป๋น เปิ้นบ่ใค่ไปไหนลุกนะ อยู่กั๋นสองเฒ่านี่นะ โอ้ หลวงป้อเสี้ยงไปเป๋นหมื่นๆ เน่อ ว่าวันซืนนี่นะ ก้ารถก้าลางนะแม่เนาะ ทำบุญไปแถมไปแป๋งเฮือนหื้อเปิ้นแถมด้วยกั๋นเนาะ ก็ขอแสดงความมุทิตาจิตยินดีกับหลวงป้อตวยเน่อ ตี้เปิ้นได้ฮับรางวัล รางวัลของอัน รางวัลของมูลนิธิของครูบาเจ้าศรีวิชัยก็หันเนาะ โล่รางวัลดีเด่นตวยนะ ขอบคุณเน่อเนาะ ขอแสดงความมุทิตาจิตตวยเนาะ ต่อไปศรัทธาญาติโยม ตุ๊ลุงก็จะประกาศข่าวสารงานบุญหน่อยๆ เนาะ ศรัทธาเนาะ วันนี้ก็เป๋นวัน ก่อนนี้ก็ติ๊กไว้นี่นี่ ยังบ่ได้วางแต่ตวย ยัง อันนี้ก็บ่ได้วางตอนนี้ ของแม่แดงเนี่ย หนังสือเนี่ย ติ๊กไว้นี่นี่ มีไหนอะ เนาะ ก็บ่ได้ว่าสักกำตอนนี้ ว่านี่ว่าไปแล้ว นี่จ้างเขาว่างงานน่ะนะ หนามหัก หนามนักหักกิ่งนะ หน่วยนักหักกิ่งนี่นะ ได้ฟังว่าละ แล้วเจ้านี่เปิ้นติ๊กไว้แล้วนี่ ก็มันแต๊นวันนี้ก็พูกนี้หนังสือตึงหลิ่มนะเนาะ เฮาแม่แดงรัตนา เอาละ อันก็เฮาจะเอาอันนี้มาวางกำนึ่งเกิน กาลเวลา นี่ อันนี้ก็หนังสือ หนังสือเปิ้นบอกว่าฮักในธรรมเนาะกั๋นน่ะ นะ ฮักรักแท้ในธรรม ฮักแท้ในธรรมนี่เปิ้นว่าความฮักในพระศาสนา ฮักในธรรม ชีวิตในก๋านโบสถ์ เอาละ เรื่องโบสถ์เนาะ ศรัทธาเนาะ โอ้มว่านี่ปี้น้องตังใดน่ะ อยู่ตังเมืองลี้ เมืองอันไหนน่ะ เถินว่าไหนน่ะ ตังใดหั้นน่ะ เปิ้นโทรมาหาตุ๊ลุง เปิ้นใค่โบสถ์อะ ก็มาโบสถ์เนาะ สำนักตี้วัดปัด ตี้เนี่ย สำนักดอยหล่อพี้นะ เปิ้นตึงโบสถ์เนี่ย เปิ้นใค่โบสถ์เป๋นตุ๊ ถามว่าอายุเต้าใดแล้วป้อ 70 อะ โอ้โธ่ 70 แต่ผมแข็งแรงนะตุ๊ลุงเนี่ย เปิ้นแข็งแรงเนาะ อย่างใดก็ลองเอามาเปะโตเปิ้นกั๋นเนาะ แล้วปอฟังตี้ไหนก็เจ้าหมู่อะ เจ้าหมู่เปิ้นบอกหื้อไอ้นี่ โทรมาหาตุ๊ลุงนี่กะ โบสถ์ อันนี้ก็แล้วแต่เนาะ แล้วแต่ก็โบสถ์ได้ก็ดี บั้นปลายชีวิตนะ บั้นปลายชีวิต โอ้ กันว่าแข็งแรงนี่จ้วยเหลือตั๋วเองได้นี่ก็บ่เป๋นหยัง กันว่าโกะกะนะโมนี่ โอ้โธ่ ก็อันพระเณรก็นำมาเป๋นตุ๊กท่านมาก้าเองอะเนาะ แต่ว่าผมแข็งแรงนะ อู้แดงป่าลึกนะลุงเนี่ย ก็ลองมาผ่อกั๋น ความฮักในพระศาสนา ฮักในธรรม ชีวิตในก๋านโบสถ์ หลายหลายท่านอาจจะตั้งใจ๋นัก โดยความศรัทธาในธรรมะกำสอนของพระสัมมาสัมพุทธเจ้า แต่บางท่านโบสถ์ต๋ามประเพณีเนี่ย โบสถ์ศีลจาริณี ถือศีลแปดต๋ามโอกาสก็มี โบสถ์แทนพระคุณป้อแม่ อันนี้สำคัญเนอะ โบสถ์แทนพระคุณป้อแม่นี่นะ โบสถ์แก้บนนะ โบสถ์แก้บนอย่างเนี่ย จำเตยเปิ้นบนผ้าเหลืองไหว้โบสถ์เนอะ ก็มาโบสถ์นี่นะ โบสถ์เพราะมีปัญหากา โบสถ์เพราะมีความตุ๊กข์ หรือว่าโบสถ์เพราะว่าอาจจะ โบสถ์เพราะอาจจะเพราะเหตุผลอะหยังหลายๆ อย่างนะ ซึ่งในก๋านบวชอาจจะยังบ่ศรัทธาเต็มตี้ เปื้อสืบต่อพระศาสนา กึ๊ดว่าอีกบ่นานก็คงจะได้ทำงานแล้วเนี่ย บวชมาเพราะว่าพักชะลอ ทำหน้าตี้ หรือว่าก่อนแต่งงานจะมีครอบครัว ก็มาบวชอีกกำนึ่ง อานุภาพของโบสถ์ ของพระธรรมนี่นะ ก็ถือว่าเฮาเป๋นสิ่งสำคัญนักตี้สุด สามารถตี้จะเปลี่ยนแปลงความกึ๊ดอย่างในตางของคนได้นะ เพราะว่าก๋านบวชนี่นะ มันบวชแล้วปุ๊บเนี่ย สึกไปก็เป๋นหนาน หรือว่าเป๋นคนสุขนี่นะ เป๋นสุข ก๋านถ้าว่าบ่ได้บวชนี่ก็เป๋นหลังตันเนี่ย เป๋นหลังตัน เป๋นคนหลังตันเนี่ย บ่ใจ้น้อยใจ้หนานเนี่ยนะ ตุ๊ลุงกั๋นเปิ้นโทรมา ลุงหนาน ลุงหนานก่อนละ ลุงว่าหนานก่อน หื้อเกียรติเปิ้นโลด ซ้ำเตื้อเปิ้นเป๋นหยังแต๊ๆ ก็ กำฮ้องหนานเนี่ยเปิ้นใจ๋ดีโลด ยกหม้อข้าวต้มกั๋นขึ้นโลด ตุ๊ลุงเนี่ย ไอ้น่ะ ก็เป๋นก๋านตี้ว่ายกยอต่อฝ่ายกั๋นเนาะ ศรัทธาเนาะ ต๋อนนี้ไปนี่ บางงานก็ว่ามึนนะ ตุ๊ลุงจะประกาศข่าวสารงานบุญวันนี้นะ ศรัทธาญาติโยม วันตี้ 13 นะ ซึ่งเป๋นวันศุกร์ตวย 63 นี่นะ เปิ้นก็เจิญจวนรวมทำบุญ เจิญจวนญาติธรรมนะ สายตี้จังหวัดเจียงใหม่ เปิ้นจะไปอัน ตอดผ้าป่าเน่อ สายบุญทุกๆ ท่านร่วมทำบุญตอดผ้าป่าสามัคคี แล้วก็ถวายผ้าห่มผ้าสบายพระประธานนะ ในอุโบสถ ซึ่งก็มีสืบชะตาตวยนะ เปื้อความเป๋นสิริมงคลเนาะ โดยมีคุณโยมพันนิตา พรหมมินทร์ อันนี้เปิ้นเป๋นนักร้องนะ คู่กับอ้ายโหน่ง อภิญญา อ้ายโหน่งก็จะไปวันนี้นะ และก็พร้อมกับต้านพระเดช ต้านพระครูใบฎีกาประเสริฐ ประสันโน นะ ว่าเปิ้นก็โทรมาหาตุ๊ลุง ไปเน่อตุ๊ลุงเน่อเนี่ย ไปก่ะ แล้วก็พร้อมกับคณะสายบุญจากจังหวัดเจียงใหม่เนี่ย เปิ้นจะไปทอดผ้าป่า ทอดถวายตี้วัดสันกู่ทอง เวงป่าเป้า วัดของครูบาศรีหมื่นน่ะนะ ต้านอาจ๋ารย์จำนันนะ ตี้เปิ้นจั่งมาตังเฮา เปิ้นมากล่าวมาหยังนี่นะ เป๋นโฆษกก็ได้ เป๋นนักเทศน์ก็ได้นะ เปิ้นเป๋นพระนักเทศน์นะ วัดสันกู่ทองเนี่ย เวงป่าเป้าปู้นนะ ตุ๊ลุงก็หันละ บ่ใจ้ว่าหันหยังละ คืออาจ๋ารย์พระครูเปิ้นจี้ อันนี้วัดอันครูบาศรีหมื่นน่ะ ตุ๊ลุงเนี่ย วันนี้ก็เปิ้นจะตอดผ้าป่าเน่อ เวลา 9 โมง 39 นะฮะ เปื้อสมทบทุนในก๋านสร้างก๋ำแปงแก้ว รอบอุโบสถและวิหารเน่อ แล้วก็พระธาตุของวัดสันกู่ทองตวย เปิ้นก็สร้างพระธาตุวัดสันกู่ทอง ซึ่งก่ำลังสร้างนะ พระอธิการจำนัน หรือว่าครูบาศรีหมื่นเน่อ เจ้าอาวาสนะ วันนี้ก็พระใบฎีกาประเสริฐ ประสันโนนะ ประธาน แต่ตังภายในเนาะ แล้วก็คุณโยมพันนิตา พรหมมินทร์ อ้ายโหน่ง อภิญญา แล้วก็เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ความจริงก็เปิ้นก็โทรมาไลน์มา ตุ๊ลุงว่างก็ไปตวยกั๋นเนาะ ตุ๊ลุงก็จะไปตวยเปิ้น โอ้ย โมนวันนี้ได้ขี่รถจี๊ปแล้ว นั่งรถโมน กิ๋นยาแก้ปวดไปสองเม็ดอะ เปื้อว่ามันนั่งรถไก๋อะเนาะ อ้าว วันนี้ก็บ่ได้ไปนอนเน่อ บึดก็ปิ๊กมาอยู่ ศรัทธาญาติโยมตังหลาย ขอหื้อตุ๊ลุงเขานี่เดินทางโดยปลอดภัย สวัสดิภาพ ตึงไปตึงมาเน่อ เออ ปันป้อนหื้อตุ๊เก่าอะ ต่อไปวันตี้ 18 นะโยมเน่อ 18 พฤศจิกาก็จะบ่ลืมกั๋นเน่อ ตี้วัดหนองหายมงคลวารี โดยครูบาบุญกำ เจ้าอาวาสวัดมงคลวารี เปิ้นจะมีก๋านทำพิธีวางศิลาฤกษ์พระธาตุเจดีย์ พระธาตุมงคลเจดีย์ศรีปราโมทย์นะ อันนี้น่าจะเป๋นอยู่วัดอัน วัดม่อนห้วยแก้วเนาะ ศรีปราโมทย์ อันนี้เป๋นพุทธคยาจำลองกั๋นเนาะ แล้วก็เปิ้นจะมีวางศิลาฤกษ์วิหารโดย วิหารนี่สร้างขึ้นใหม่นะ ปุโธ วิหารหลังเก่า เปิ้นเอาแมคโครจก มันไปต๋ามสภาพมันเนาะ เฮาต้องรื้ออันเก่า แป๋งอันใหม่นะ เปิ้นจะมีก๋านวางศิลาฤกษ์งานบุญใหญ่เนาะ เปิ้นจะสร้างวิหารจำลองมาจากวัดเชียงทอง ประเทศหลวงพระบาง เออ บ่ใจ้หยัง เมืองหลวงพระบาง ประเทศลาวนะ เสามันเนี่ยนะ ศรัทธา 38 ต้นนะ โอ้โห บารมีครูบาเจ้าบุญกำ ในวันนั้นก็จะมีโฮงตาน ใผจะมาเปิดโฮงตานก็ดีนะ ใผจะไปฮับสังก็ดี เจิญกั๋นเน่อ อาจจะ บ่จะมีซอไอ้จูขี้เหม่งกับศิลปินนักแสดง 10 กว่าชีวิตด้วยกั๋น ฟัง ชมฟรีตลอดงานนะ โอ้ ครูบาบุญกำนี่เปิ้นฮู้มวยนะ ดีบ่ดีจะมีพระมวยบ่ฮู้ ในงานบุญใหญ่เน่อ ตระกูลคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์เขานี่นะ เปิ้นเป๋นเจ้าภาพใหญ่นะ วันตี้ 18 นะโยมเน่อ ไปปะกั๋นหั้น ต่อไปวันตี้ 26 นี่ 26 ก็งานยกยอดฉัตร พระธาตุเจดีย์ชเวดากองจำลองตี้วัดดอนจั่นเน่อ รายละเอียดเปิ้นมีนะ ว่าตุ๊ลุงก็กล่าวไปกำในรายละเอียดเปิ้นนะ มันอยู่ในมือถือ เดี๋ยวอาจ๋ารย์ท่านพระครู ซึ่งก็ศรัทธาญาติโยมก็ปากั๋นไป ปี้น้องตางปูนก็จะไปกั๋นจะหลายดู ตางดอยสะเก็ดอะ เปิ้นก็จะไปกั๋นหลายนะ ก็รายละเอียดก็คือ หมายความว่าวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า วันตี้ 26 พฤศจิกา ในเวลา 14.39 น. นะ เฮาก็ไปพร้อมกั๋น ก๋ำหนดก๋านก็เวลา 8 โมง 8 โมงเถิงเตี้ยงป๋ายเนี่ยนะ เปิดโอกาสหื้อศรัทธาญาติโยมพุทธศาสนิกชนตังหลายผูกผ้าแพรปิดทองยอดฉัตรโดยจ๋ำนวน 17 ชุดด้วยกั๋นนะ ผ้าแพร 17 ชุดด้วยกั๋น สลับกับก๋านชมศิลปะวัฒนธรรมล้านนาเน่อ จากหอวัดต่างๆ และกลุ่มก๋านแสดง กลุ่มก๋านแสดงศิลปะปื้นบ้านล้านนาจากทั่วทุกสารทิศต๋ามท้องถิ่นนี่ และก็เวลา 11 โมงนี่ก็โฮมฉันภัตตาหารเพลแบบโบราณ สุมาเถอะ ฉันเพลแบบโบราณ จะคือดีอะ โอ้ ยังสลัมอยู่ 11 โมงนี่ก็ถวายภัตตาหารเพลแด่พระสงฆ์เนาะ เวลาเตี้ยง 30 นี่ก็เปิดรับประทานอาหารแบบโบราณนะ แบบโบราณ ยังสลัมอยู่ แบบโฮงตาน เวลา สุมาเถอะ สุมาลงเถอะ ปู้ คนเฒ่าก็บ่ฮู้ ลงกิ๋นข้าว กิ๋นข้าวแบบโบราณมีลง เดี๋ยวสุมาเถอะ อ่ะ ตั้งใจ๋ใหม่ เวลาบ่ายโมง 39 ก็เปิ้นจะมีก๋านแห่ขบวนเน่อ ขบวนแห่ยอดฉัตร 17 ยอดนะลงเน่อ ชมก๋านแห่แสดง เปิ้นจะมีศิลปะวัฒนธรรมโดยชมก๋านแสดง ก๋านแสดงศิลปะวัฒนธรรมล้านนาโดย 14.39 นะ บ่าย 2 โมง 39 ก็พระสงฆ์ทั้งนั้นจ๋ำนวน 39 รูป ปุดๆ ตังเฮานี่ไปกั๋นหมดเน่อ คืนสีขาวนะ ศรัทธา 39 รูปนี่นะ ตุ๊เจ้าตังเฮาครูบาอาจ๋ารย์เนี่ยไปกั๋นจัดหลายนะ เจริญพระพุทธมนต์เน่อ เวลา 14.49 นะ ได้บอกไว้ก่อนเน่อ อันวันนั้นนะ แม่เพ็ญ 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 คำโพธาเขาอะ กำปิ๊กตุ๊ลุงอาจจะปิ๊กตวยหลวงพ่อนะ มันจะลาหูกั๋นนะ หลวงพ่อก็จะไปแล้ววันนั้นนะ หลวงพ่อวัดพระธาตุดอยน้อยนะ ข้าก็จะไปนะก๋ายเนี่ย เวลา 14.49 นะ บ่าย 2 โมง 49 ก็จะ ประธานนะ ประธานก็จะมาเจิมยอดฉัตร แล้วก็ผูกผ้าแพรนะ แม่ฟอง แม่จันฟอง คุณเทิดพงษ์เขาเนี่ยนะ เปิ้นจะมาผูกผ้าแพรและเจิมยอดฉัตร ต่อมหาเถระ ท่านพระมหาเถระ โดย 14 นาฬิกา 59 เถิงเวลาฤกษ์งามยามดี ยกยอดฉัตรประดิษฐานอยู่เหนือพระธาตุเจดีย์ชเวดากองจ๋ำลอง จ๋ำนวน 17 ยอดตวยกั๋นเน่อ 15.39 คือ 3 โมง 39 กล่าวกำถวายพระธาตุเจดีย์ และถวายไทยธรรมแด่พระสงฆ์เน่อ เวลา 15.49 3 โมง 49 พระสงฆ์อนุโมทนา ต่อจากนั้นก็ 16 เถิง 18 นาฬิกาเนาะ 4 โมงเถิง 6 โมงนี่เตรียมสถานตี้ประกอบพิธีละนะ เคลียร์พื้นที่ เปิ้นจะมีก๋านประกอบพุทธาภิเษกสวดมนต์ตัน สวดมนต์ตันนี่เนาะ เวลา พระสงฆ์แหม 29 รูปอะดู โอ้โห พิธีหลายขั้นตอนเน่อหลวงเน่อ นั่งปกปลุกเสกแถมห้าต๋นเนี่ย พระมหาเถระเนาะ เวลา 19.39 น. เริ่มพิธีพุทธาภิเษกสวดมนต์ตัน เวลา 3 ทุ่มหรือว่า 9 โมงคืนน่ะ แสดงปฐมเทศนา แสดงธรรมปฐมสมโพธินะ ปฐมโพธิคาถาเนี่ย ปฐมสมโพธิ 22 นาฬิกา ก็จะเตสน์ธรรมธรรมจักรกัปปวัตตนสูตร 23 นาฬิกา แสดงธรรมพุทธาภิเษก นี่ เวลาเตงสวดเบิกเน่อ แล้วก็กวนข้าวติ๊บ นะ แล้วก็ลุกมาเจ๊า 6 โมง 6 โมงก็ทำพิธีตักบาตร แล้วก็ทำบุญอุทิศถวายแด่ญาติปี้น้องบรรพบุรุษกั๋นต่อไป อันนี้ก็รายละเอียดเน่อ ศรัทธาเน่อ วัดดอนจืน เออ ดอนจันทน์อะ เนี่ย มาสอนหลำไปตางดอนจืนนะหมอ อันนี้วัดดอนจืน เออ ดอนจันทน์เน่อ ศรัทธาเน่อ วันตี้ 26 นะ 26 เนี่ย ปากั๋นไปนะ ไปกั๋นหลายๆ พ่องเปิ้นก็เก่ง อย่างเจ๊ไพ แม่อำภาพันธ์นี่เปิ้นปอจองรถตู้ไว้แล้วเนี่ย หลานเปิ้น วันตี้ 11 ธันวาก็มีงานสวดอิติปิโส 108 จบ แล้วก็มีก๋านยกยอดฉัตรพระธาตุเจดีย์ ยกยอดฉัตรศาลาก๋านเปรียญ ตวยตี้วัดปากตางเจริญเน่อ อันนี้ก็งานบุญใหญ่แถม เปิ้นบูรณะศาลาก๋านเปรียญ ฝนตกมันโหอะนะ เปิ้นก็เปลี่ยนเมชั่นชิด แล้วก็เปิ้นจะมีจอฟ้าตวย จะมีอันยอดฉัตรตวย จะมีพิธีสงฆ์นะ ยกยอดฉัตรศาลาก๋านเปรียญตวย มีก๋านสืบชะตา มีก๋านทักษิณานะ แล้วก็เมื่อค่ำยามคืนก็มีก๋านสวดรอบพระธาตุเจดีย์กั๋นนะ อย่างกู้ปี๋อะกะ ตี้วัดปากตางเจริญนะ ศรัทธา ก็ยังไก๋อยู่ อันนี้ก็เดือนหน้านี่นะ ลงนี่ไปแถมเดือนนึ่งเนาะ พระครูอภิวัฒนวิกรม พร้อมกับตังแปดเนาะ ก็มีตังศรัทธาเจ้าบ้านป้อหลวงบุญธรรม เรือนรักเหล่า ผู้จ้วย อบต. เนาะ จ้วยกั๋น 1 ถึง 6 ธันวา ศรัทธา เข้ากำโสสาเน่อ ตี้สุสานบ้านสิริมังคลาจารย์เน่อ 1 ถึง 6 ธันวาก็ใก้มาเต็มตี้เน่อ ก่อนงานเปิ้นน่ะเนี่ย ก่อนงาน 11 กั๋นนะ ไปนอนป่าเหี่ยวกั๋นเน่อ ลูกเน่อ พบกั๋นตี้ป่าเหี่ยว ตุ๊ลุงก็จะไปนอนอยู่อะนะ นอนป่าเหี่ยวนี่มันหลับดีนะ กั๋นเฮาหลับก่อนเขานะ กั๋นเฮานอนหลับก็อยู่ยามเขาเน่อ แล้วก็ 14 ถึง 20 ธันวานี่เข้ากำตี้ แม่นอะกะฮะ ดูว่า 11 ถึง 17 นี่มันใจ้เหรอ นะ อันนี้แม่สายทอง เดี๋ยวลองมาบอกกำเน่อ แม่สายทองว่า 14 ถึง 20 เนี่ย มันใจ้กะ ในป้ายว่า 11 ถึง 17 นี่นะ ในป้ายต้านพระครูว่านะ โพธิมงคล แนะนำเปื้อพระเปื้อเข้ากำเน่อ ก็เดี๋ยวบึดก็แม่สายทองมาแก้ข่าวกำ ตุ๊ลุงหันในเฟซในไลน์เปิ้นว่า 11 ถึง 17 น่ะ 27 ธันวาก็ยกยอดฉัตรพระธาตุเจดีย์วัดสันเมือง อันนี้ก็งานบุญใหญ่เน่อ พระอาจารย์เอาหลักปัญโญนันท์นะ ศรัทธาญาติโยม ใผจะไปเป๋นเจ้าภาพนะ โฮงตานก็ดี เจ้าภาพสังก็ดี ติดต่อได้ตี้พระอาจารย์เอาหลักปัญโญนันท์ วัดสันเมืองเน่อ 27 ธันวานะ ก็ป๋ายปี๋ปู้นน่ะ นะ ก็ยังไก๋อยู่ ถ้าประกาศไปตึงวันตึงวัน 8 ถึง 13 ธันวาก็คณะสงฆ์ตำบลน้ำดิบ อำเภอป่าซาง โดยท่านพระครูสถิตสารคุณ แล้วก็ประธาน อบต. คณะสงฆ์ เปิ้นจะเข้ากำตี้โขงแก้ว อารามวัดวังกู่เน่อ ตำบลน้ำดิบนะ 8 ถึง 13 ปี๋นี้ตกคิวตุ๊ปี้ศักดิ์เฮานะ ตี้วัดวังกู่เน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย คิวแลน้อยผ่านไป 18 วังมงคลวารี มา 19 นะ ศรัทธาเน่อ 19 ธันวา เดือนหน้าปู้นนะ 19 ธันวานี่เปิ้นจะถวายพระธาตุเจดีย์ตี้วัดต่อเฮือ อำเภอแม่แจ่มเน่อ อำเภอแม่แจ่ม ก็ไปกิ๋นไปตานกั๋น 10 ธันวา ก็มีก๋านถวายโฮงเฮน ตานโฮงเฮนตี้วัด ตี้บ้านผาหมอนนะ บ้านผาหมอนเน่อ 29 ก็ธันวานะ ยกยอดฉัตรพระธาตุเจดีย์ แล้วก็ถวายตาน ยกยอดฉัตรตวย แล้วมีงานเข้ากำตวยตี้วัดมอนห้วยแก้วเน่อ วัดอาจารย์พระครูสมหวังนะ วันตี้ 29 ธันวาก็จะถือเป๋นก๋านยกยอดฉัตรตวย ยกยอดฉัตรพระธาตุเจดีย์ตวยนะ อันนี้ก็งานบุญใหญ่เน่อ คณะสงฆ์ตำบลดอยหล่อเขต 1 เนาะ ก็เปิ้นจะเข้ากำแล้วก็สวดมนต์ข้ามปี๋ตวยเน่อ สวดมนต์ข้ามปี๋ตวย ก็ไปสืบชะตารับขวัญวันปี๋ใหม่ตวย วันตี้ 6 พฤศจิกา อันนี้แล้วไปละ 14 ถึง 20 ธันวาเน่อ 14 ถึง 20 เออ เนี่ย อันนี้มันใจ้ก้า วัดโพธิมงคล บึ้นแม่สายทองวามครับ 29 พฤศจิกาเน่อศรัทธา 29 พฤศจิกา เปิ้นจะมีงานวางศิลาฤกษ์ประธานเจดีย์ ตี้วัดห้วยส้มป่อยเน่อ ครูบาบุญเป็ง วัดตุงปูนนะ เปิ้นจะไปเป๋นประธานเน่อ เปิ้นจะไปเป๋นประธานตี้วัดของแม่บัวเขียวเขาอะนะ แต่แม่บุญปันนี่ไปกิ๋นไปตานตวยกั๋นอยู่ ตี้อันวัดดอนจั๋นนะ แม่บุญปันสบเตี๊ยะ 23 ทุกวันทุกเดือนเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ โดยมีเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน สมภารเจ้าวัดวัดศาลา พร้อมกับคณะศรัทธา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน อุทิศบุญกุศลถวายหื้อกับครูบาอินตา กตปุญโญ พิพิธปุญญาภิรัตน์เน่อ ก็เปิ้นจะมีงานนะ ศรัทธาญาติโยม ตี้วัดศาลา ก็ไปฟังเตสน์ฟังธรรมกั๋นนะ ในวันเดือนพฤศจิกานี่ก็ไปฟังธรรม องค์เตสน์ได้รับความเมตตาจากท่านพระปริญญา ทิฏฐธรรมโม ทิฏฐธรรมโมนี่เปิ้นจะเตสน์มหาราชเน่อ จากวัดหางดงนะ เจ้าภาพก็แม่ผาคำ นางผาคำศรีมูลเน่อ 23 ธันวาก็องค์เตสน์พระคุณเจ้าจากวัดสันทราย ตี้เปิ้นเล่าข่าวนะ แต่ก็มีคุณแม่จันสม แสนสุข เป๋นเจ้าภาพ 23 มกราดู ไปเถิงมกราปู้นนะ องค์เตสน์ก็พระใบฎีกาสิริพงษ์ สุมังคลยาโน นะ วัดเทพประสิทธิ์ต้นเฮิดเน่อ เจ้าภาพก็นายประเวศ ปัญญาแก้ว แล้วก็ 23 กุมภานี่ก็องค์เตสน์ก็พระครูอาสวะปรีชา เจ้าคณะตำบลบ้านโป่งเน่อ เปิ้นก็จะได้เป๋นเจ้าภาพ แล้วก็ตางปะนันเจริญฝนขาว อันนี้เป๋นหนานอาจ๋ารย์วัดศาลาเน่อ เป๋นเจ้าภาพเนาะ หลังจากนั้นก็ไก๋อยู่ก็ว่ากั๋นกำๆ นะ วันตี้ 5 เถิง 11 ธันวานี่เปิ้นจะมีก๋านตัดหวายลูกนิมิต แล้วก็พร้อมกั๋นนั้นก็เปิ้นจะเข้ากรรมปฏิบัติธรรมตวยตี้วัดร่องช้างพญาวันเน่อ ก็ใผจะไปเปิดโฮงตาน ตานผ้าป่า เปิ้นจะอุปสมบทหมู่ตาอันเป๊กหมู่เน่อ เป๊กหมู่ ใผจะไปเป๋นตุ๊เจ้าก็ไปเน่อ กำนี้นะ ดูตางอ่ะเน่อ ใผจะไปบวชเป๋นตุ๊เจ้า แต่บวชยาวนานนี่ ถ้าว่านะ ใผสนใจ๋ได้อยู่เมินนะ มาอยู่วัดพระธาตุดอยน้อยเนี่ย มีกุฏิว่างแถมสองหลังอยู่นะ มาเต๊อะนะ ตี้วัดพญาวัน ร่องช้างพญาวันเน่อ เปิ้นจะมีงานวันตี้ 5 เถิง 11 ธันวาเน่อ พระครูสังฆารักษ์ ติณภพ เขมาภิรัตโต ตุ๊ปี้เก่งนะ ฝากประกาศมาเนาะ อ้าว ต่อไป ต่อไป ตี้อันวัด อันนี้ตวยเน่อ ศรัทธาเน่อ ขอเจิญร่วมทำบุญฟังเตสน์มหาจาติประจ๋ำปี๋ตี้วัดจ้างก้ำ โดยวันตี้ 29 นี้เปิ้นจะมีเตสน์ธรรม เตสน์ธรรม พระธรรม 10 มันหยังก็ พระเจ้า 10 จาติ พระเจ้า 10 จาตินะ 29 นะ 30 ก็เปิ้นเตสน์ธรรมมหาจาติเน่อ เตสน์ธรรมมหาจาติ หรือว่าเวสสันดรชาดก 13 กัณฑ์นะ ใผจะไปฮับเป๋นเจ้าภาพสังก็เจิญได้เน่อ และวันตี้ 31 นี่เปิ้นจะมีสวดมนต์ข้ามปี๋ตวยนะ สวดมนต์ข้ามปี๋ตวยนะ ตี้วัดจ้างก้ำ วันตี้ 1 ก็เปิ้นก็จะสืบจะต๋ารับขวัญวันปี๋ใหม่ แล้วก็จะมีตอดผ้าป่า ใผจะไปเป๋นเจ้าภาพไถ่ชีวิตโคกระบือ น้องโคน้องงัวนี่นะ ตั๋วละ 90,000 อัน 90 ก็ได้นะ แล้ว 19,000 ก็ได้ เอาเลขเก้าไว้ก่อนเนาะ ติดต่อได้ตี้ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นก็เป๋นเจ้าอาวาส แล้วก็ไปร่วมกิ๋นร่วมตานตวยเปิ้นเน่อ ศรัทธาเน่อ ตี้วัดจ้างก้ำนะ เดี๋ยวตุ๊ลุงลืมเบอร์โทรผมไปละ ผมก็เซาะหาเนาะ เอา ตอนนี้ก็มีหยังก็หา แม่แสงจันทร์เน่อ ก็เปิ้นใค่ได้บททองแท่งจะไร้ค่า ตอนนี้ไปตุ๊ลุงก็จะเปิดสายแล้วกั๋นศรัทธานะ ใผจะโทรมาก็โทรมาเน่อศรัทธาเน่อ โทรกั๋นมา เดี๋ยวกั๋นเน่อศรัทธาเน่อ เซาะหาตี้หาตางก่อน โทรกั๋นมาได้ศรัทธา 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ต่อก้อนหอยไหนะเจ้า ต๋อน 2 นะเจ้า แต่ว่าตึกวันนี้ถูกแกล้งแน่นอนนะเจ้า บ่อยู่ต๋ามธรรม ต๋ามกำพระสอน กำจับตัดรอนสูเจ้า ผักไม้ใส่คือ เอามากับข้าว อู้ป่าเลอะเจ้านายเฮย ต๋อนถูกกบกุ่นป้อแม่นายเฮย หูฮ้อยก็เลยน้ำต๋าอาบหน้า เจ็บคอจะต๋ายต๋อนโดนคมผ้า น้ำต๋าอาบหน้าปังลง บ่อยากจะต๋ายก็จ๋ำใจ๋กง กำเดียวจักลงตกหม้อน้ำฮ้อน ระวังไว้เน่อ กำจักสะท้อน มันจักมาย้อนตวยมา ถ้าหากมีมือจักขอไหว้สา จักขอวันตานอบน้อม โตข้าเป๋นหอย โตก็มาป้อม โตก็อ่อมล่อมหน่อยเดียว ต๋อนตี้ยกผ้ามันหน้าหวาดเสียว หลับต๋ากำเดียวกบกุ่นดังปุ๊บนะเจ้า วันพูกต่อป้อนเนาะ หอยป้อน แล้วก็มีหอยเจ๋งทั้งวันนะเจ้า กำยองวันละกำนะเจ้า ตะกี้ตุ๊ลุงว่าไปกั๋นจาดหลายนะเจ้า ภาษาไทยแปลว่า มาก ไปกั๋นมากมายนะเจ้า ในบทกลอนกำว่าผักไม้ใส่คือเปลือก กำว่าเปลือก ภาษาไทยก็แปลว่ามากมายเจ้า ไหว้สาเจ้า แก๋งแคมันขึ้นลำนะ แก๋งแคหอยนะ อ้าว น้องเบล ไหว้สาครับ โอ้โห ได้ใดเนี่ย โอ้ ชัดเจนเลยเนาะ ชัดเจน บ่เม้ม บ่เม้ม เม้มพระสกุลน่ะ แต่มันหันมันเลขมันมาบ่อยนะ กะเลยฮู้ อ๋อ พอดีอันฟังตุ๊ลุงชัดเจนดีครับ เดี๋ยวก็จะไปกาดแล้ว เราขอให้ตุ๊ลุงเดินทางปลอดภัยด้วยนะครับ โอ้ ขอบคุณน้องเบลเน่อ สาธุ ได้มาจัดรายการแหมเน่อม่วนๆ นะครับ สาธุ สาธุ ไหว้สาครับผม ผู้สื่อข่าวนู่นเนี่ย กองเพลงออก เปิ้นถึงโทรมาละ ออกแล้วเน่อ มาแล้วเน่อ ไอ้ดอก เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง แม่สีทอนบ่ เจ้า โอ้ แม่สีทอนก็ฟังเจ้าละกะ เจ้า ฟังแต่เจ๊าละเจ้า หนองบัวไชยปราการ นึกว่าโทรบ่ติดแหมแล้ววันเนี้ย ติดกะ ติด ว่าก็ติดแล้วเนาะ ว่าก็มาแล้ว เจ้า เจ้า ขอบคุณ เออ นั่นน่ะ แล้วใจ๋เปิ้น แล้วใจ๋เปิ้นเนาะ เออ นั่นน่ะ โทรบ่ติดนี่กิ๋นข้าวกับลำนะ ก็บ่เป๋นหยัง โทรมาเต๊อะเนาะ เจ้า เออ โอ้ กำลังใจ๋เน่อตุ๊ลุง กิ๋นข้าวหลายๆ เน่อ มัม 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 เจริญปอน นมัสการครับผม อาจารย์นิพนธ์ ครับ วันนี้มาแรงแซงทางโค้ง ทุกวันมาตามหลวงพ่อมานิดเรื่อยเลย โยมแสงนะครับ โยมแสง ฝากถึงโยมแสงด้วย รู้สึกว่าช่วงนี้ขับรถขึ้นร่องขึ้นร่อง เก็บเงินดอกตลอดนะ เปิ้นจิตอาสาเนาะ เก็บเงินกาดด้วยนะ ครับ เก็บเงินกาดด้วย เก็บเงินดอกด้วย ลูกสาวคนเดียวไม่รู้แกจะเก็บเงินไว้ที่ไหน เมื่อใดก็ไปชี้มือเอานะครับ แล้ววันนี้สองเด้อ สองแปลว่า 40 บาทอะกะ สามเด้อ 60 บาท เอ้ย ผมก็ไม่เข้าใจ ถามไปถามมา อ๋อ เก็บสมาชิก เอาเลย ผมจะเอาเลยนะครับเนาะ ครับ ฟังเสียงคลื่นนี้ แสนมีสุขใจ๋ หมุนไปทางใด บ่เหมือนคลื่นนี้ ฟังมานมนาน ล่วงผ่านเป๋นปี๋ ทุกข์ใจ๋บ่มี สุขีแต่เล่า คนฟังมากหลาย ผ่อนคลายโศกเศร้า ได้ฟังตุ๊เจ้า ความเหงามันส่วง บางคนได้ฟัง นั่งน้ำต๋าร่วง สุดซึ้งตึงซวง ดุจห่วงข้องใจ๋ คอยเตือนสติ ดำริคำไข บางครั้งพูดไป มันได้อารมณ์ 104.5 ช่วยพาสร้างสม อีกคลื่นโยมดม 89.5 สถานีอื่น หยิบยื่นแน่นหนา คลื่นแห่งศรัทธา ท่านสาธุชน ทั่วเวียงเชียงใหม่ ฟังได้ทุกหน ลำพูนมากล้น เป็นคนชอบฟัง ส่วนเวียงเชียงราย มากมายหลายหลัง แค่น่านก็ฟัง ข้างเสียงตุ๊ยอง อีกลำปางหนา ยิ่งพาสนอง ครูบาลำพอง คะนองยินดี ไล่มาก็นาน คิดอ่านลิบหลี คำกลอนท่อนนี้ บ่มีที่ลง หลวงพ่อมานิต โปรดคิดเสริมส่ง ช่วยพร่ำนำลง ส่งกลอนผมทีได้ก่อ จบแล้วครับ นมัสการครับ ขอบคุณครับ อาจารย์นิพนธ์ เปิ้นมาอ่านก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่พิมพ์ไหม แม่ย่อยสันทราย แม่สมผัสเนาะ เจ้า แม่นละเจ้า แม่สมผัส ฟังเจ้าแล้วเนาะ ได้ ทำกำ ได้ทำกำเมืองก็ม่วนดีเนาะเจ้า กำสอนอุ้ยนะ กำ เมือง ของตุ๊อุ้ยตุ๊ป้อเนาะ แม่นละ แล้วก็จื้อเปิ้นว่ากำสอนของอุ้ย ว่ะ กำสอนของตุ๊อุ้ยนะ ดีสอนใจ๋ดีเจ้า แต่กะ แม่สมผัสฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เจ้า แม่ย่อยสันทราย โอ้ ขอบคุณ ชัดเจน ดีเน้อ ขอบคุณหลายๆ เน้อ สา ธุ ก๋ำลังใจ๋เน้อเจ้า ไหว้สาเจ้า ฟังอาจารย์นั่นนิพนธ์เปิ้นก็อู้ ปิ้นเหลิมจะเกิมก็ปิ้นนั่นเสน่ห์เหมือนกั๋นนะ ตุ๊เจ้าไทยก็มาถามตุ๊ลุงว่ะ ตุ๊ลุง กำว่าง่าวนี่แปลว่าอะไรครับ โอ้ ก็โง่นะกั๋นนะ ลุงนั้นว่าผมง่าวว่ะ มันไปว่าหื้อเบิด เจริญปอน นมัสการเจ้า โอ้ แม่สุภลักษณ์ เจ้า ฟังอยู่นะเจ้า โอ้ ดีกะ ชัดเจนดี สันป่าเจ้าแดงเนาะ ฟังเจ้าแล้วเนาะ เจ้า เจ้า อากาศเย็นเนาะ สิหนาวมาเน่อ มอกปอเนี่ยมาอีกนะ เริ่มเย็นแล้วก็ แต่ก็บ่เย็นเต้าใดก็เนาะ โอ้ หนาวเดี๋ยวนี้มันเหมือนก่อน ก่อนนี่หนาวก็ 4 เดือน ฝนก็ 4 เดือน ฮ้อนก็ 4 เดือน ยามก่อนน่ะเนาะ 3 4 12 อ่ะ ใจ้ละ ดีเลยเฮาอันฮ้อนเนาะ ดีเลย หนาว ฮ้อน ดีเลย ไปไหนก็สะดวกสบาย แต่กะ มันสบาย นอนก็ห่มผ้าก็อุ่นเนาะ ก็ดึง ต้องไปเสาะหาความเย็นน่ะ แม่นอะ อัน ลุงจะไปไหนก็ จะไปสืบชะตา จะสมาร์ท กึ๊ดไปนะ นี่กี่กังเนี่ย จะไปตานผ้าป่าแม่ โอ้ ไหนจะไหน ปู๊นน่ะ เจียงฮายบ่กะ นี่อันตี้วัดสันกู่ทอง อ๋อ โยมแม่ก็ไปแอ่วนานเหมือนกั๋นละวันพุธอะ โอ้ ดีกะ เดินทางปลอดภัยเน้อ เมืองน่านเนาะ จะไปแอ่ว จะไปแอ่วนาน ขอหื้อตุ๊ลุงเดินทางอยู่ความปลอดภัย โอ้ ขอบคุณเน้อ สาธุ สาธุ เจ้า แม่ ขอบคุณกำลังนะ สาธุ แม่สุภาลักษณ์เนาะ ขอบคุณเน้อ เจ้า ขอหื้อ ขอบคุณกำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน กราบนมัสการต้านตุ๊ลุงยอง กราบนมัสการต้าน โอ้ อาจ๋ารย์นิพนธ์ โอ้ย สุดยอด อาจ๋ารย์นิพนธ์ ยกนิ้วให้เลย 10 คะแนนเต็ม 10 คะแนนเต็ม 10 คะแนนเต็ม ประกบกู้กั๋นเนาะ กู้สามคนว่ะตุ๊ลุง มันจะมีตุ๊ลุงยอง อาจ๋ารย์นิพนธ์ แล้วผมนี่ตั๋วแทรกเสริม ก็ฟังแล้วทุกคนตี้ตื่นเจ๊าน่ะ บางครั้งผมก็ก้อยๆ โทร ศรัทธามาโทรเข้ามาก่อนเนาะ ทุกอย่าง วันนี้คง มือคงไปจ๋ำใส่สายโทรศัพท์อะเนาะ ฮัลโหล ครับ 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 กิ๋นน้ำ แต่ว่า กิ๋นน้ำวะ แต่ว่า อันอาจ๋ารย์นิพนธ์ว่า กิ๋นยาผิดซองอะ ตุ๊ลุงมานี่แหละ สงสัยเงินหมด หมดมือไปจ๋ำใส่ มันก็เลยตับปึ๊ดอะเนาะ อัน ลูกครับ อันบ่าเดี่ยวนี่มันบ่ใจ้หนาวนะ มันเย็นเหมือนกับเฮาอยู่ในห้องแอร์ธรรมชาติอะ โอ้ นี่แอร์ธรรมชาติ ธรรมชาติมันสร้างความเย็นเอาอย่าง หรือว่าเย็น มันใจ้หนาวแล้วเนาะ บ่หนาวสักเท่าใด หนาวเลย หมอกปอนี่ หมอกปอเนี่ย เป๋นความเย็นจากธรรมชาติ กลางคืนจะห่ม เอาห่มหมอกม่อน ซุนกระตวบหมอกม่อน จ้างเฮานี่ หนาวก็จ้าง ฮ้อนก็จ้างนะ ตี 2 แล้วมาเถิงแล้วเอิ้นกั๋นเช้าอะนะ หลังไมค์นี่เนาะ ฟังตุ๊ลุงเตสน์พ่อง ฟังอาจ๋ารย์พระครูทุกต๋นทุกองค์เตสน์พ่อง อย่างมันตื่นแล้วมันต้องฟังเทศน์ ฟังเทศน์ ฟังสวด กวาดหั้นกวาดนี่ เดินไปเดินมาเสร็จเรียบร้อยก็ทำวัตรสวดมนต์อะ ตี 5 ตีละครั้งแล้วเนาะ วันนี้เดินทางไปทำบุญอนุโมทนาบุญด้วยเนอะ สาธุ หื้อทุกต๋นทุกคนทุกท่าน ตั้งแต่ท่านอาจ๋ารย์ประเสริฐ ประสันโน ท่านพระครูอภิวัฒน์ ตุ๊ลุงยอง และศรัทธาญาติโยมตี้เกยไปในเจียงสายบุญเจียงใหม่ ไปดีมาดีเนอะ ได้บุญกั๋นเยอะๆ หลายๆ ทำไปใจ๋ๆ ขออนุโมทนาบุญ ขอขอบคุณ สาธุ ตุ๊ลุงยองและท่านอาจารย์นิพนธ์ เจริญสุข สาธุ เจริญปอน ศรัทธาญาติโยมท่านผู้ฟัง อนุโมทนา สาธุ สาธุ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญป่าไม้แดง ดอยสะเก็ดปู้นเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ติดต๋ามอยู่เน่อ ได้ไหว้พระนบธรรมตวยเน่อ แต่เจ๊าแล้ว แม่สุแก้ว ศิลาพรนะ อ๋อ เจ้า ติดต๋ามตุ๊ลุงตลอดนะเจ้า ศิลาพรเนาะ เจ้า ฟังตลอด ฟังทุกวันเลยนะเจ้า ตุ๊ลุง โอ้ ดีละ ดีละ เจ้า กราบไหว้สา แม่สุแก้ว สาธุเน่อเจ้าเน่อ ตั๋วแทน เจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ขอบคุณตวย ขอบคุณแม่เพ็ญขาวเตี้ยตวย เปิ้นเป๋นเจ้าภาพ เจริญปอน ไหว้สาเจ้าตุ๊ลุง วันนี้มันดีแล้วนะ สัตว์มีปีกเนี่ยนะได้ ว่าจะมีใผฮู้กำแล้วเนาะ อันนั้นเนาะ มันก็พอนี่ เจ้าโดนสามโตกว่านี้นี่ โอ้ พอดีก่ะ ไปลืมเนี่ย เลข 3 ระดับนี้น่ะ สามมาแฮงเนี่ย ปวดตัว เปิดเลข 3 เนี่ย ไฟดับแล้ว พัดลมอะ แม่จันเรือนใส ปี้เอาเร่งอันต่อไว้อันหื้อคนมาตี คนมาตีระฆัง ได้ต่อรองเนาะ ได้ต่อรอง เออ เปิ้นเอาฮังเก่านะมาไว้ตางหน้าเฮือน มันหมายความว่าจั่งใดแม่จัน ต่อหัวเสือน่ะ เปิ้นเอาฮังเก่ามาไว้แขวนไว้ตี้หน้าเฮือนน่ะ เปิ้นหมายความว่า เฮ้ย ปิ้นต่อตลอดเด้ เคล็ดลับอะเนาะ ฮังก็มีเนาะ ฮังจะใหญ่จะใหญ่ เขาไปเอาเปิ้นมาเนาะ คนนั้นเนาะ แต่เขาเอามาเมื่อคืนน่ะ เขาเอามาเล่งอะ เออ เออ อย่างอัน เขาตืดฮู้มาเนี่ย เอามาเมื่อคืนกั๋นเนาะ เอามาเล่งอะ มาเล่ง สัตว์มีปีก สัตว์มีปีกนี่มันไว้ใจ๋บ่ได้นะเนาะแม่ โอ้ ไปได้ โอ้ สิมันฮังใหญ่ขึ้น ใหญ่ขึ้น ก็อยู่หมดอะ โต้ ก็มันบินก๋ายเฮาวันนั้นน่ะ เหลือแตนขี้หมา ได้แตนกุไล ผือพา ผือพา ปวดหิมดีก่ะ ว่าก็ตาตุ๊บไปหายเถอะโห เอาน้ำไปสีดปานนี้ เฮาก็บ่ฮู้ว่ามันมีหั้น เออ เก๊าซาน่ะ เก๊าซาตี้มันดัดแปลงอันปิ้นกระต่ายนะ เออ โห แม่งอย่างนี้ปัดแล้วก็ได้ ปุดตุมมากันติ๊กๆ อะ เอาอยู่ไว้ให้มันสบายมันน่ะเนาะ เออ มันสบายโลด เพียงแต่เฮาเอาน้ำไปหดเก๊าไม้นะ ก็หดมันแล้วก็หดนั่นกะ มันสู้น้ำยาก อันทหารเจ้าปอ เออ อันนี้มันเป๋นแตนเนาะ เออ แตนกุไลนะ ถ้าต๋อนนั้นมันมีเม นักสนั่นว่ามันเหมือนกับแมงมัน มันต้องเป๋นต๋อนนั้นว่า อ๋อ เออ เออ ไอ้กุนกิวนั่นนะ เออ นั่น นั่นกะ กุนยาหลานนั่นนะ เออ มันก่อนนั่นกะ เฮาหยิบอะ เฮานึกว่าแมงมันว่ะ จี้ก็เมื่อเนาะ ฮังมันมีห้าจั้นกั๋นนะ โอ้ อั้น เออ มันยังเขียมตี้อยู่นะ แน่นอน เออ ยังอยู่ตั้งในป่าในขุมตี้ไปไปหมดนะ เออ เกมเนื้อเกมโตแล้วเนาะ 26 อะเนาะ น่าจะ แม่เดือนเพ็ญ สามโตนี่ก็ในขณะยังแม่เมื่อยอะ เออ นะครับ มันเจ็บเหมือนกั๋นนะ มันขื่น มันมีปิดนะเนาะแม่เนาะ โอ้ ของมีปิดนี่คือมันได้อยู่ต่ำมัน นะครับ มันพึ่งอะ อยู่บนพุ้นก็ยังเท่า มัน 6,000 ก็ยัง เป๋นปริศนานะ ก่อนตุ๊ลุงเขาเลี้ยงควายนะ ก๋านแตนอยู่ตังลุ่มนี่นะ แป๋งลุ่มติดดินกั๋นนะ น้ำบ่หนักไปเนี่ย ไอ้ดอก ก๋านแป๋งฮังอยู่ตี้สูงนะ บ่ฮู้น้ำตะนองเลยนะ แต่มันเป๋นพยากรณ์ไปในตั๋วนะ มันฮู้ไง นั่นเนาะ เดินทางปลอดภัยเนอะตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะ อ้าว 26 ชัดเจนดีเจ้า ไหว้สาเจ้า 26 ก็ค่อยไปปะกั๋น กองเสบียง แม่เดือนเพ็ญเขา แม่จันเขา เจริญปอน กราบไหว้สาเจ้า เออ แม่อยู่ไหนจ๊ะ แม่ทองคำ ห้วยบ่อทองเจ้า โอ้ แม่ทองคำ เจ้า แม่นน่ะ แม่นน่ะ แม่ทองคำ โอ้ ก็อัน ติ๊บแก้วเนาะ เจ้า เจ้า ทองคำ ติ๊บแก้ว เจ้า ฟังตลอดเจ้า ฟังไหว้พระ ไหว้สวดมนต์ตวยตุ๊ลุงเหรอเจ้า ก็อัน อาจ๋ารย์เปิ้นก็ยังโทรมากั๋นแล้วนี่ แต่โต้งหาหลายเตื้อนะ ท่านอาจ๋ารย์สมเพชร เออ เปิ้นให้ยุ่งเจ้านะ บ้านเปิ้นให้มีงานนักเจ้า เออ แต่กะ บ้านใหม่ บ้านโน้น ก็ว่าวันตี้ 26 เนี่ย ทำตั๋วหื้อว่างเลยอะ ไปปะกั๋นปู้นอากาศตี้โด อัน พวกกั๋นดอนจันทน์ว่ะ เจ้า เอิ้นไปเน่อ เอิ้นไปหาอาจ๋ารย์ต้านพระครูสมเพชรเฮาตวยเน่อ เจ้า ทำตั๋วหื้อว่างเน่อ เจ้า นิมนต์มาปะกั๋นเนาะ เจ้า ขอบคุณแม่ทองคำเน่อ เจ้า ตั้งใจ๋ฟังนักขนาดเลยเจ้า นั่นนะ โอ้ แม่ทองคำ ขอบคุณแม่ทองคำเป๋นตั๋วแทนกั๋นเนาะ เจ้า เออ เอา ขอบคุณเน่อ ปี้น้องตังสันน้ำเม็งเปิ้นก็นักนะ เปิ้นฟังกั๋นน่ะหลายตี้ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แสนพรหมมาแล้ว แม่สุทัศน์ เจ้า วันนี้ตุ๊ลุงไป เออ นั่น จะไปตี้ไหนก่อ จะไปปู๊นก่ะ ตี้เวียงป่าเป้า สันกู่ทอง ไปตี้ครูบาศรีหมื่นน่ะ เจ้า เจ้า อ๋อ อัน เดินทางปลอดภัยเน่อ อัน โอ้ ข้าเจ้าก็อยากไปสันก๋ำแปงเนาะวันนี้ เออ อันนั้นไปตวยกั๋นกั๋นน่ะ เฮ้ย คนละงานนี่เนาะ เออ สันก๋ำแปงจรวดแม่กำปองว่ะ โอ้ ม่วนก่ะ แม่กำปองไปผ่อเก๊าเหม่งไงเน่อ มีเป๋อเลอะ เก๊า เออ เก๊าเหม่ง แล้วก็ เออ เก๊า จ้ะ บ่ใจ้เก๊าซาวนี่ก่ะ เก๊าเหม่ง แล้วก็เก๊ากาแฟอะนะ เก๊ากาแฟ อ๋อ ดำปื๋อแล้วหน่วยมันน่ะ แล้วตุ๊ลุงไปแล้วนะ หันแล้วเนาะ เกยไปแล้วก่ะ เกยไปกับต้านมหาอำพร ด็อกเตอร์ กับต้านพระครูวิรุณสุตตการ เปิ้นจูงไปตวยมื้อน่ะ บ่โต้ตอนนั้นยังเจริญแต่ว่าเน่อ ม่วนแหละ มาโยม อันนี้ เปิ้นมีรีสอร์ท มา ไปตวยสี่รูป โอ้ เข้าท่าก่ะ เข้าท่าก่ะ เดี๋ยวม่วนก่ะ เอาศรัทธาไปตวยเจ้า ลำรถตู้เนาะ เจ้า โอ้ ดีแล้ว ดีแล้ว อนุโมทนา เดินทางปลอดภัยนะแม่เด้อ เจ้า เจ้า เหมือนกั๋นนะ ตุ๊ลุงเนาะ สาธุ เจ้า ชัดเจนเน่อเจ้า แม่สุทัศน์ ดีมูลนะ แม่เสี่ยว แม่เสี่ยว บอบอ เฮาโทรมาแล้ว บอบอ เจริญปอน ไหว้สา กราบนมัสการครับ โอ้ ไหว้สาตุ๊ปี้ครับ มาแล้ว มาแล้ว ผมมาบุญเล่าขวัญกั๋นเนี่ย ครับ ผมก็ปิดงานออกมา ไปเจียงรายไปแต่วันซืนนะครับ ต้านพระอาจ๋ารย์สมเพชร ไปขึ้นบ้านใหม่ เออ นั่นก็ได้ยินอันว่านี่ ได้ยินอันหลวงพ่อมานิตว่านี่ เออ แม่อรพันธ์ แม่อรพันธ์ก็ว่าเนาะ ครับผม ก็วันซืนก็ไปเป๊กหลังปุ้นวัดแม่สาย เออ นั่นก็ได้ยินแม่อรพันธ์ว่า เอ้ย ลูกหาลุงเลยครับ เออ ไปวัดเอาเลย ติดวัดเอาเลย เออ นั่นก็สิงห์ปิ่นวัดนี่ เอาหมวกไปด้วยนะครับ มีหมวกสวย นั่นก็ ผมไปแต่วันซืนแล้วมา แต่ว่ามันเย็นครับ หมอก มันเลย โอ้ ตางปุ้นถ้าอย่างหนาวเนาะ ครับ เอามาอุ่นไปด้วย รักษาสุขภาพ ครับ ผมก็มีแม่เนี่ย วันตี้ 26 เออ ปะกะ ขึ้นสีขาวไปด้วย โอ้ ดี ครับ งานมันมีในบ้านนี้นะครับ เออ นั่นกะ นั่นกะ ทางนอกบ้านจะมาห้ามนะครับ ก็จะเข้าไปหา เอา ถ้าว่าในบ้านมีนี่มีปัญหาแหละ คุยกับหลวงพ่อ ผมว่าหลวงพ่อวัดบุญมาเป๋นประธานขึ้นบ้านใหม่ ปอ อ๋อ ตุ๊ลุงดอยครับ ว่าหลวงพ่อประสิทธิ์ครับ อ๋อ เออ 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 ธรรมทินนะครับ ปฏิภาณธรรมทินนะ ครับ เอามาเตะทำมงคลขึ้นใหม่ แล้วก็เอาเจ้าคณะตำบลวัดเวียงกะหลงมาเป๋นรองประธานนะว่าครับ ครับ เดินทางปลอดภัยนะครับ โอ้ ขอบคุณเน้อ ครับ ไหว้สาครับ โอ้ หนาวครับ จะเป๋น ไหว้สา แตกอะ ครับ ไหว้สา โทรมากับ ครับ ร้านนี้ก็การงาน สาธุ ครับผม ไหว้สานะครับ ไหว้สาบารมีธรรมอาจ๋ารย์ครับ นี่ ตุ๊ปี้สมเพชรนี่นะ วัดป่าไผ่บ่อทอง เปิ้นก็ไปแม่สายไปหยังมา ต้องฮักษาตั๋วเองเนาะ เอาหมวกซุบไว้ ปุตุขมอมบ้าง อย่างตุ๊ลุงซ้ำฮ้ายแหละ ผ่อจัดงายอะ เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ยายพรฟังเจ้าแล้วกะ โอ๊ย บ่ใจ้เจ้าแล้วนะ เนี่ยนี่ เอา มีหยังจะว่า เออ ว่าลอ ฮะ มีหยังจะว่าก็ว่าลอ ว่าหื้อหน่อยอะ เออ ว่า มัน เออ เป๋นไง วัวแดง เอาหูแตะออกอะ เอาสแตนเลสออกเน่อ โอ้ย นี่แหละนี่จ้ะ แล้วจะไปไหน เออ แต่ไปเจียงฮายอะแม่ แต่ไปอันสันกู่ทอง เวียงป่าเป้า ไปตอดผ้าป่าตวย ต้านอาจ๋ารย์ประเสริฐ ประสันโน ไอ้โหน่งเขา โยมวิตาเขา โยมสุภัตตาก็นะ พานิตรา พานิตรา พรหมมินทร์ ใช่ ฮะ แจ็คแบบนั้น แจ็ค มาแจ็คเหมือนกันเนาะ เออ ก็อันแล้วแต่เปิ้นน่ะ อันนี้นะ แล้วแต่ต้านพระครูเปิ้นจะจัดสรรอย่างใด เปิ้นจะหื้อตุนอื่นแตนจา หรือว่าเปิ้นจะมาแตนอยู่จา มันจะนอนลงไปปิ๊กนะ ไปนอนเหรอ เออ ไปนอนอยู่ไปปิ๊กเนี่ยกะ ไปปิ๊ก เปิ้นก็ 26 ว่า 25 เปิ้นก็ไปนอนนี่ ตี้วัดดอนจันทน์นี่ ยายพร เจ้า ได้กี่ฉบับละ จดหมายกล่อม ฮะ หายัง จดหมายกล่อมได้กี่ฉบับละ เออ วันนั้นผมได้ฟังนี่แด้ ผมได้ออนไลน์ไปนี่ พญามันแบบนี้ จดหมายพญามัจจุราชอะ ตุ๊ลุงได้หลายฉบับแล้วเนี่ย วันนี้ ว่าก็ฟังปี้หนานวุฒิชาติว่านั้น อันนี้ไปสองข้าน่ะ บุตรผมโหอ่ะ ล้านไปด้วยอันขาวไปพองแล้วเนี่ยเนาะ เอา ขอหื้อตุ๊ลุงแบบเดินทางปลอดภัย โอ้ ขอบคุณเนอะ ยายพรเนอะ ตี้ปันปอนนะ โอ้ ขอบคุณหลายๆ เนอะ สาธุเนอะ อยู่ดีมีสุข เจ้า กิ๋นข้าวหลายๆ มัม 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 ยายพร ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจริญปอน ติดแล้ว ฮัลโหล เจ้า นมัสการเจ้า ตุ๊ลุง โยม กดปุ๊บติดปั๊บเลย โยมพิสมัยเนาะ เจ้า อ๋อ ดีกะ กดดู ได้ยินเสียงตุ๊ลุง เจ้าตื่นมากำน้ำมันเจ้าลงไป เออ หลับต่อ ไม่เป๋นหยัง ตุ๊ลุงเตรียมธรรม เป๋นธรรมกล่อมหลับเหรอ ฮะ ตื่นตั้งแต่ตี 3 แล้วกำลังมันบ่ค่อยสบายตุ๊ลุง เฮาก็ต้องฮักษาสุขภาพ อ๋อ กิ๋นยาอีกอะ กิ๋นยาเด้อ ฮักษาตั๋วเอง บ่าเดี่ยวนี้อากาศมันเปลี่ยนแปลงเนาะ บึดหนาว แม่นแล้ว บึดฮ้อน บึดก็ฝนตกเนี่ย มันมีสามฤดู มัน อากาศเปลี่ยนแปลง อย่างตะวาเนี่ย โห หลับเจ๊า หลับนี่ตั้งแต่ 6 โมงป๋าย มาตื่นเนี่ยมันก็ 3 ทุ่มป๋ายวะ โอ้ ยังใหญ่นะ ตื่นเจ๊า มันมีเป๋นคืน เกิน มันมีเป๋นบางคืน ตุ๊ลุงอ่ะ แม่น สักคืนก็นอนบ่หลับ เอ้ย คันต๋อนหลับ ต๋อนหลับก็ฝันอ่ะ เออ อย่างนั้น ว่านี่ก็ก๋ายไปตางวัดอันบ้านก่อง ต้มคืนมามันฝันหันเจ้าคุณว่ะ มันคืนอะไรนะ ฝันดีนะ เออ ฝันหันพระเดชพระคุณท่านเจ้าคุณ เจ้านายเก่า ยินดีโยมพิสมัยเนอะ อ๋อ เออ ตุ๊ลุงวันพูกบ่ได้มาเนาะ เออ ตี้ไหน หก เออ วันตี้ 16 อ่ะ ใจ้ วันพูกนี่ บ่ได้ไปเนาะ ผู้จัดรายการก็ เออ ฮู้ต๋อนนี้ว่าวันพูกเจ๊ามาอยู่ มาอยู่วันเสาร์ มาอยู่กับปั๋นศีลปั๋นปอนอยู่ อ๋อ พูกปั๋นปอนน้องตอยเนาะ เออ แต่วันเกิดนะแด้ เออ แฮปปี้เบิร์ธเดย์ ติด มันติดปี้หนานขมูลไปจะมาบ้าน ตึงอันเต้าหนุ่ม มาจงไฟเฮยเหรอ ดีกะ แต่วันจันทร์ อันวันจันทร์เนี่ยมาครบทีมหมดละ พวกว่าปั๋นปอน ห้ามาเจ็ดนะ มาเต๊อะ ใหญ่ก็มาเต๊อะอีก น้องว่า เจ้า ขอบคุณเน้อ สาธุ สาธุ เจ้า นมัสการเจ้า โยมพิสมัยจากดอนตันเนาะ เจริญปอน วันตี้ 16 เป๋นวันเกิดเปิ้นเน้อ เจ้า แม่อยู่ไหน เจ้า ตุ๊ลุง อยู่ไหน วันนี้ตื่นเจ๊าอีกพิเศษนะ บ่ มาแล้ว ตุ๊ลุง บ่ ตุ๊ลุง ทางตั้งสามต๋นสามองค์โดยพิเศษนะเจ้า เออ ตั้งแต่ตี 5 ไปหวีผมแต่งหน้าแต่งต๋าเขาแล้วประกันเปิ้นเน้อ ได้ยินว่าอาจ๋ารย์ว่าตี 5 ไปแล้วนะ เอาเหมือนศรรามไปเลยเนาะ เอาเหมือนศรรามมาเลย จะได้นั่งรถจี๊ปกะวันนี้ ฮะ จะได้นั่งรถจี๊ปกะ เออ นั่งรถจี๊ปอะ กำบ่าเก่า รถจี๊ปเนี่ย รถแท็กซี่เนี่ย เมื่อก่อนเนี่ย ว่านี่ เออ วันนี้ตื่นเจ๊าพิเศษอวยพรให้ตุ๊ลุงเนี่ยจ้ะ โอ้ ขอบคุณหลายๆ เอาข้าวจี่มาฝากซะก่อนเนอะ โอ้ น่ะ ข้าวจี่มันต้องปูนลำนะ โต้ บ่ ถ้า 26 ไปกิ๋นกะ ข้าวจี่อะ ข้าวหลาม ตึงมีแล้วเนาะ ส่งมาตางไปรษณีย์อะ อุ่นจนรุ่น ส่งข้าวหลีไปก่อนเลยเหรอ เออ อัน สาธุ สาธุนะเจ้า โอ้ ขอบคุณเน้อ สาธุ บ แม่เสียว แม่เสียว สันทรายหลวงเน้อ บัวบุญ เจริญปอน ขอสายสุดท้าย โลสุดท้ายแต๊ ลูกหลานโคฮอมเนาะ เออ ภาษาเจ้า อันนี้ตังใดฮะ ตังกอกอกะ โอ้ แม่บุญดูกาดก้อม ลูกหลาน แม่บุญ เออ เป๋นหยังนะ ปวดลูกหลานโคฮอม เนาะ แม่บุญ แต่พูกก็วันเกิดข่อยเน่อ ฮะ นี่ อันนั้นหมอ เจ้า เออ พูกก็ไปก่อนเนาะ เออ ได้กะ ได้กะ เจ้า ต้องไปวันตี้ 16 เออ แล้วก็จะเมือไปบ้านเปิ้น เออ นั่นกะ นั่นกะ เจ้า วันเกิด เจ้า เจ้า แม่บุญ เออ ได้กำพูกปันป้อนหั้นเน่อ พูกได้สอบถามวันเกิดมาจ๊ะ เนาะ ฮะ เจ้า สอบถามวันเกิดมาเตียจ๊ะ ผ่อกั๋นเน่อ แต่ปันจุก เจ้า ใจหื้อตึงสอง เออ เออ เจ้า ขอบคุณเจ้า ขอบคุณเน่อ แม่บุญเน่อ ไหว้สาเจ้า สาธุ สาธุ โอ้ บุญมาหยุ่นๆ เอา